ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกตนทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านแถมสี่สถานี สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านตึงสี่ห้าสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมตางนึ่ง ทุกวันเสาร์ปี้น้องต้านผู้ฟัง เฮาจะมาปบปะกั๋นในรายก๋านสาระธรรมกำบ่าเก่า สะปะสาระร้อยอันปันเรื่อง ก็จะนำมาเล่ามาอู้สู่กั๋นฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็จะมาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงแมลง แล้วก็วันอาทิตย์ปี้น้องต้านผู้ฟัง เฮาจะมาปบมาปะกั๋นตั้งแต่เวลาบ่ายโมงไปจ๋นเถิงบ่าย 3 โมง ทุกวันอาทิตย์ และก็รอบค่ำก็ดูเหมือน 5 โมงเถิง 6 โมงแมลง มีอยู่สองรอบ รอบเจ๊ารอบค่ำ ก็เจิญติดต๋ามรายก๋านได้ ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากหลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุของวัดฝายหิน ซึ่งได้หื้อก๋านอนุเคราะห์เมตต๋า หื้อเวลาขะโยมเก่ามานั่งอู้เอยกับปี้น้องต้านผู้ฟังตังหลาย วันเสาร์นี่ 2 ชั่วโมง วันอาทิตย์ก็ 2 ชั่วโมง ร่วมกับได้รีเลย์สัญญาณนี้ไปสู่สถานีวิทยุแถมสี่สถานี ปี้น้องต้านผู้ฟังสามารถฮับฟังได้พร้อมกั๋นตึงห้าสถานีแล้วเน่อ ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงแมลง ก็จะนำเอาสาระสะปะร้อยอันปันเรื่องอะ ปี้น้องต้านผู้ฟังมาเล่ามาอู้สู่กั๋นฟัง จากประสบก๋ารณ์ของตั๋วเองพ่อง จดจ๋ำเอากำอู้ของคนนั้นคนนี้ตี้เฮาได้ยินได้ฟัง แล้วก็จ๋ำเอากำสอนของครูบาอาจ๋ารย์ตี้เปิ้นเกยเตสน์ เกยบอก เกยสอน จ๋ำเอามา ก็เอามาอู้หื้อกั๋นฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านได้ ซึ่งมันเผยแผ่ตึงเสียงและภาพไปทั่วโลกนะ ไปทั่วโลก ถ้าบ่ติดภารกิจสำคัญนี่ก็บ่ล้ำคาด ยกเว้นก็ว่ามันมีภาระหลายอันหลายอย่าง ปี้น้องต้านผู้ฟังตี้ต้องทำ บ่ทำตึงบ่ได้เนาะ ตราบใดตี้เฮายังมีลมหายใจ๋ มีลมหายใจ๋ มีจีวิตอยู่เนี่ย เฮาต้องไขว่คว้าหาละ ปี้น้องต้านผู้ฟัง เรื่องก๋านประกอบสัมมาอาชีพนี่ก็มีความจ๋ำเป๋นตี้เฮาจะละบ่ได้ ก็ต้องพยายามทำไปเรื่อยๆ เปื้อหื้อเฮาอยู่ได้ นะ ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งต๋อนเนี้ยประเทศเปิ้นเปิด ก็มีแขกต่างบ้านต่างเมืองหลั่งไหลกั๋นเข้ามาแอ่วในประเทศ บ้านเฮาเมืองเฮาประเทศไทยของเฮาเนี่ยเป๋นจ๋ำนวนนัก เมื่อมาลงกรุงเทพฯ แล้วก็มาเจียงใหม่เนี่ยเป๋นอันดับแรกละ จากเจียงใหม่ก็ไปทะเลนะ ถ้าอู้เถิงเจียงใหม่ก็ทั่วภาคเหนือนี่แหละ ปี้น้องต้านผู้ฟัง ตึงแปดจังหวัดเนี่ย เพราะว่าตี้ท่องเที่ยวมันนัก มันเป๋นธรรมชาติ ทุกพื้นตี้ ปี้น้องต้านผู้ฟัง ภาคเหนือ ตั้งแต่ต๋อนล่างเถิงต๋อนบนเนี่ย มันเป๋นดินแดนตี้มีวัฒนธรรมสวยงามนะ เมื่อบ่กี่วันมาเนี่ย ปี้น้องต้านผู้ฟัง ก็มีคนถามมาว่าเจียงใหม่ก็ดี เจียงฮายก็ดี เมืองแป้ เมืองน่าน ละปูน ลำปางอี้เนาะ แม่ฮ่องสอน ในถิ่นตี้ป้อหลวงอยู่เนี่ย ภาคเหนือเนี่ย มันมีตี้ท่องเที่ยวตี้ไหนปะล้ำปะเหลือ มันมีตี้ไหนตี้น่าแอ่ว น่าเที่ยว น่าผ่อ น่ากวายอะ ก็เลยบอกไปว่า โอ้ มันตอบบ่ได้ บอกบ่ได้ อู้วันค่ำก็บ่เสี้ยงอี้เนาะ เพราะว่าภาคเหนือของเฮานั้นน่ะ ปี้น้องต้านผู้ฟัง ทุกจังหวัด บ่ว่าจะเป๋นจังหวัดเจียงใหม่ บ่ว่าจะเป๋นจังหวัดละปูน บ่ว่าจะเป๋นจังหวัดแม่ฮ่องสอน บ่ว่าจะเป๋นจังหวัดเจียงฮาย พะเยา แป้ น่านนี่นะ ลำปางอี้เนาะ โอ้ ตี้แอ่วมันนัก พื้นตี้ธรรมชาตินักขนาดเลย ปี้น้องต้านผู้ฟัง ตี้เปิ้นบ่ได้แต่งแต้มเนี่ย นักหนาปาป้าน จ๋นนับบ่ได้ ถ้าตั้งใจ๋จะมาแอ่วเนี่ย สักเดือนเนี่ยยังแอ่วบ่ค่อยเลย ทุกตี้นี่นะ ล้วนแล้วแต่เป๋นดินแดนตี้มีวัฒนธรรมตี้มีความสวยงาม เป๋นธรรมชาติ ทุกจังหวัดอะ สามารถไปแอ่วได้หมด แล้วเฮาอู้เถิงอันตรายเนี่ย ภาคเหนือล้านนาเฮาเนี่ย ปี้น้องต้านผู้ฟัง อันตรายน้อยตี้สุด อู้ง่ายๆ ว่าโจ๋รผู้ร้ายเนี่ยบ่ค่อยมี บ่ค่อยมี มันเมิน เฮาปะลืมอะ จะมีข่าวออกเหียเตื้อนึ่ง ยิ่งสมัยก่อนซ้ำยิ่ง ปี้น้องต้านผู้ฟัง บ่มีคนฮ้ายเลย โดยเฉพาะอย่างจังหวัดแม่ฮ่องสอนนี่ จังหวัดแม่ฮ่องสอนนี่ ถ้าใผไปแอ่วแล้วติดใจ๋ ใค่ไปแถมอะ เนาะ ถ้าหยังใผไปหายตี้จังหวัดแม่ฮ่องสอนนี่ ต้านผู้ว่ารายการจังหวัดแม่ฮ่องสอนเปิ้นว่า บ่เป๋นหยัง จะคืนหื้อ จะใจ๊หื้อว่า เปิ้นฮับรองได้ โอ้ มันเป๋นดินแดนอารยธรรมแต๊ๆ ปี้น้องต้านผู้ฟัง เป๋นธรรมชาติ ตังเจียงฮาย ตังแป้ ตังน่าน ทุกจังหวัดในภาคเหนือล้านนา โดยเฉพาะแปดจังหวัดภาคเหนือ ต้านสามารถตี้จะมาแอ่วมาเที่ยวได้ โดยเฉพาะตี้ผ่านมา เรื่องตี้มันดังแล้วก็ร้ายแรงตี้สุดก็คืออากาศเป๋นพิษ อากาศเป๋นพิษโควิดแพร่หลาย เป๋นอันตรายยาก ตี้จักต๋ายเฒ่า ปี้น้องอาวอา หน้าต๋ากำเศร้า กระเป๋าบางเบาทั่วทิศ จักไปเปิ้งใผไหน ก็บ่ได้สักนิด อิดใจ๋แต๊เจ้าหน่อนาย ตุ๊กข์ยากล้ำ ตุ๊กข์ยากล้ำ น้ำต๋าเป๋นสาย อยู่บ้านบ่ดาย ไร้ขายไข่ต้ม เพราะว่าไข่ต้มมันนักหรอก เวลาใผถูกกักตั๋วนี่เปิ้นจะเอาไข่ไปมอบหื้อ ตี้หั้นมาแผง ตี้นี่มาแผง รวมแล้วมีไข่เป๋น 10 แผงว่า แต่ละหลังตี้เปิ้นกักตั๋วโควิดนะ สมัยก่อนนะ สมัยเมื่อปี๋ 2 ปี๋ตี้ผ่านมาเนี่ย กิ๋นบ่ตันก็ต้มขายนะ นี่ก็เป๋นหน้าบุญละ ปี้น้องต้านผู้ฟัง จาวเหนือเฮา ตี้ว่าไวรัสโควิดเนี่ย มันมาเหมือนกั๋นนะ มันมาเหมือนกั๋น แต่มันบ่ร้ายแรงเหมือนตางภาคอื่นๆ นะ บ่ร้ายแรงเหมือนตางภาคอื่นๆ แม้ว่าเฮาจะเสียคนไปพ่อง ตี้ไปโดนโควิด เมื่อในยามชราแก่เฒ่า ซึ่งเป๋นพยาธิอยู่ในตั๋วอยู่ละ แล้วไปโดนแล้วก็เสียชีวิตไป ก็บ่นักเต้าใดอะ ปี้น้องต้านผู้ฟัง ถ้าอู้เถิง มาจ๋นเถิงปัจจุบันเนี่ย ไวรัสโควิดนี่มันก็เริ่มลดไป ลดไป ลดไป เถิงแม้ว่ามันจะกระจายไปทั่ว แต่ว่าฤทธิ์ของมันก็น้อยลง เนื่องจากว่าปี้น้องต้านผู้ฟังตังหลาย คนในล้านนาเมืองเหนือเฮาเนี่ย ส่วนใหญ่ก็จะไปฉีดยากั๋นหมด ฉีดวัคซีนป้องกั๋น เมื่อเฮาฉีดวัคซีนป้องกั๋นแล้ว ปี้น้องต้านผู้ฟัง ถ้าเกิดไปติดไปเป๋น ไปเป๋นกลุ่มเสี่ยงมา มันก็อยู่กับเฮาได้บ่เมิน พักผ่อนเนี่ยสัก 5 6 7 วันมันก็หายละ ช่วงนี้เป๋นช่วงหน้าฝน ปี้น้องต้านผู้ฟังก็หื้อระวังสุขภาพตั๋วเก่า น้ำฝนในปัจจุบันกับแต่ก่อนนี่มันเหมือนกั๋น แต่ก่อนนี่เวลาฝนตกนี่เฮาตวงกั๋นลูก เอาถังเอาแท็งก์ ทำบ่อทำอ่างน้ำ ตวงเอาน้ำฝนไว้กิ๋นไว้ใจ๊ บัดนี้น้ำฝนฮู้สึกว่ามันจะมีพิษนะ เพราะว่ามันเกิดจากฝุ่นละออง เกิดจากอันนั้นอันเนี้ย ปี้น้องต้านผู้ฟัง ถ้าจะเอามากิ๋นมาใจ๊ต้องเอามาต้มก่อน เอาใส่ขวดไว้แล้วก็เอามาต้ม ใส่แท็งก์ไว้ ถ้าจะกิ๋นจะใจ๊ก็เอามาต้ม นี่นะ ถ้าเฮาบ่กิ๋น เฮาเอามาอาบมาหยังก็บ่น่าจะเป๋นหยัง แล้วสำคัญอากาศมันเปลี่ยนโวย อย่างบ่าเดี่ยวนี้เป๋นหน้าฝนละ ฤดูฝนแล้วเนี่ย ตั้งแต่วันตี้ 13 เป๋นต้นไปเนี่ย เข้ามาเต็มตี้ละ ปี้น้องต้านผู้ฟัง ฤดูฝน หน้าตี้เปิ้นเยียะไฮ่ไถนา ปี้น้องต้านผู้ฟัง มันเป๋นปกติธรรมดา ถ้าหน้าฝนเนี่ย สิ่งตี้ตวยมาคือยุงลายนะ ยุงลาย เพราะฉะนั้นก็หื้อดูแล น้ำท่วมน้ำขัง น้ำต่ำกะโหลกกะลา น้ำอะหยัง ปี้น้องต้านผู้ฟังก็ต้องดูนะ ต้องคว่ำ ต้องหาวิธีก๋ำจัด จะไปหื้อมันเกิดยุงลาย ยุงลายนี่เป๋นพาหะนำเจื๊อ เปิ้นว่านะ เป๋นพาหะนำเจื๊อ ถ้ามันไปขบไปกัดไปต่อยใผเนี่ย อาจจะเป๋นไข้ รวมไปเถิงไข้เลือดออก อะหยังเนี่ย ปี้น้องต้านผู้ฟัง ตึงวันนี้ตางสาธารณสุขนี่เปิ้นรณรงค์กั๋นเนาะ หื้อเอาออกตรวจรา ออกตรวจตรา ทำความสะอาดนะ หื้อประชาสัมพันธ์ หื้อปี้น้องตังเหนือตังใต้ ดูบริเวณบ้านของตนเอง เปื้อบ่หื้อลูกน้ำยุงลายเนี่ยมันเกิดขึ้นมา เป๋นอันตรายต่อละอ่อน ต่อคนใหญ่นะ ต๋อนพลบค่ำเนี่ย ปี้น้องต้านผู้ฟัง ยุงนัก ยุงนัก นี่เฮาอู้เถิงเรื่องยุง แล้วในช่วงเนี้ย ปี้น้องต้านผู้ฟัง ก็นับตั้งแต่วันตี้ 5 พฤษภาเป๋นต้นมา ตางเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ ร่วมกับสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ และก็สำนักงานพัฒนาชุมชนทุกอำเภอ และก็หน่วยงาน โดยต้านผู้อำนวยการสำนักงาน ปปส. ภาค 5 รวมไปเถิงหมู่บ้านก๋องทุนแม่ของแผ่นดินทั่วประเทศ ปี้น้องต้านผู้ฟัง เปิ้นร่วมกั๋นจัดกิจกรรมในก๋านบริจาคเลือด บริจาคโลหิต เปื้อน้อมเกล้าถวายสมเด็จพระนางเจ้าพระบรมราชินีนาถ หรือพระพันปีหลวง ปี้น้องต้านผู้ฟัง ก็เลยขอใจ๊เสียงในรายก๋านนี้แจ้งประชาสัมพันธ์ ปี้น้องต้านผู้ฟัง บอกหื้อปี้น้องต้านผู้ฟังตังหลาย ตี้มีความสนใจ๋ จะบริจาคเลือดนะ จะบริจาคเลือด ก็เจิญได้ทุกโรงพยาบาลเน่อ ปี้น้องต้านผู้ฟังนะ ทุกโรงพยาบาล โรงพยาบาลนครพิงค์ นี่ของจังหวัดเจียงใหม่ ก็ไปได้ทุกโรงพยาบาลว่า บริจาคเลือด น้อมเกล้าถวายสมเด็จพระนางเจ้าพระบรมราชินีนาถ พระพันปีหลวงอะ ปี้น้องต้านผู้ฟัง ตั้งแต่บ่าเดี่ยวเนี้ย ตั้งแต่วันตี้ 5 พฤษภาไปจ๋นเถิงปู๊น 31 ธันวา 31 ธันวา ปี้น้องต้านผู้ฟัง เจิญเนาะ เจิญร่วมกั๋น ขอประชาสัมพันธ์เถิงหมู่บ้านก๋องทุนแม่ของแผ่นดินในภาคเหนือของเฮา หรือว่าปี้น้องหมู่บ้านก๋องทุนแม่ของแผ่นดิน จังหวัดต่างๆ ทั่วประเทศ ทั่วประเทศตี้ได้ยินได้ฟัง ก็ได้ร่วมกั๋นรณรงค์และประชาสัมพันธ์ในก๋านบริจาคเลือด เพื่อถวายเฉลิมพระเกียรติสมเด็จพระนางเจ้าพระบรมราชินีนาถ พระพันปีหลวงอะ ปี้น้องต้านผู้ฟัง โดยเริ่มตั้งแต่เวลาเนี้ยไปจ๋นเถิง 31 ธันวาคม นี่ก็ขอแจ้ง นำเรียนแล้วก็เจิญจวนปี้น้องต้านผู้ฟังได้ร่วมเป๋นก๋านอนุโมทนาบุญ ปี้น้องต้านผู้ฟังได้บุญนัก บุญใหญ่บุญหลวง นี่ก็ขอประชาสัมพันธ์เนาะ ฝากบอกลูกเต้าเหล่าหลาน ไปติดต่อตางโรงพยาบาลได้ทุกโรงพยาบาล ตี้เป๋นโรงพยาบาลจังหวัดนะ โรงพยาบาลจังหวัด ก็ไปสอบถามตางโรงพยาบาลส่งเสริมสุขภาพได้เนาะ นะ และแถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ในนามของประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่และแปดจังหวัดภาคเหนือ ก็มีโครงก๋านตี้จะออกไปเยี่ยม หื้อก๋ำลังใจ๋หมู่บ้านก๋องทุนแม่ของแผ่นดิน ถือว่าเป๋นหมู่บ้านตี้มีความพร้อมเพรียง เป๋นหมู่บ้านตี้มีความฮักสมัครสมานสามัคคี เป๋นหมู่บ้านตี้เสียสละ เป๋นหมู่บ้านตี้เป๋นต้นแบบหื้อแก่สังคมชุมชน เป๋นต้นแบบหื้อกับลูกกับหลานในก๋านทำความดี ตางเครือข่ายก๋องทุนแม่ของแผ่นดินก็มีโครงก๋านตี้จะไปเยี่ยมหื้อก๋ำลังใจ๋เนาะ โดยจะมีสิ่งละอันพันละน้อยไปแจกไปแบ่งไปปั๋นหื้อครอบครัวตี้ เปิ้นฮ้องว่าครอบครัวตี้บอบบางอี้เนาะ ตี้มีความเสียสละ เป๋นครอบครัวตี้เป๋นตั๋วอย่างเป๋นต้นแบบในสังคมชุมชนของบ้านนั้น ในภาวะเศรษฐกิจอย่างเนี้ย ปี้น้องต้านผู้ฟัง ต้านใดตี้ปอมีอันจะกิ๋นเนี่ย ต้านก็สามารถร่วมได้เนาะ ร่วมอนุโมทนาบุญ อาจจะเป๋นมาม่า ปลากระป๋อง ของแห้ง สะป๊ะสะเป๊ด ก็แจ้งมาตางรายก๋านของป้อหลวงสว่างนี้ได้ หรือว่าแจ้งไปตี้สำนักงานพัฒนาชุมชนจังหวัด หรือว่าแจ้งไปตี้สำนักงาน ปวส ภาค 5 แจ้งประธานเครือข่ายก๋องทุนแม่ของแผ่นดินทุกอำเภอได้นะ แล้วก็จะกำหนดทำกำ เดี๋ยวนี้ก่ำลังตรวจสอบหมู่บ้านเป้าหมายตี้เฮาจะไป ทราบมาว่าสี่ห้าหมู่บ้านละ แต่ว่ายังบ่ได้พิมพ์ออกมาเตื้อว่าจะไปบ้านไหน ต๋อนนี้ก็ยังมีหยังสักอย่างเตื้อ ก็กะว่าไปแล้วจะมอบปัจจัยส่วนนึ่งหื้อกับเปิ้น ปัจจัยส่วนตั๋วเฮาเนี่ย ตี้เฮาได้มาจากอันนั้นอันนี้เนี่ย ปี้น้องต้านผู้ฟัง โดยปัจจุบันเนี่ย ภาวะเศรษฐกิจมันหายาก ถ้าเฮามีงานหลัก มีงานประจ๋ำเนี่ย ปี้น้องต้านผู้ฟัง โอ้ ก๋านทำมาหากิ๋นนี่ก็ยากขนาดเลย ในช่วงตี้เปิ้นบ่ได้เปิดประเทศเนี่ย จะไปเยียะก๋านทำงานตี้ไหนก็ลำบาก เพราะกั๋วกั๋น กั๋วโควิด ต๋อนนี้เปิ้นเปิดประเทศละ แล้วโควิดมันก็เบาไปหน้อยละ ก็มีก๋านเยียะก๋านทำงานกั๋น นั่นนี่นี่ ปี้น้องต้านผู้ฟัง แม้นว่าหยังมันจะฝืดเคืองไปพ่อง ก๋านทำมาหากิ๋นมันบ่ค่อยคล่องเหมือนก่อนเนี่ย มันก็ปอประยุงตั๋วอยู่ได้ สำหรับใผตี้บ่ปอเดือดร้อนอะหยังเต้าใดอะ ปี้น้องต้านผู้ฟัง ตี้เฮาสามารถแบ่งปั๋น หื้อเปื้อนบ้าน หื้อครอบครัวตี้เปิ้นได้มีความเสียสละ เป๋นต้นแบบหื้อแก่หมู่บ้านชุมชน อย่างเงี้ย น่าทำ น่าทำ วันนี้วันตี้ 14 ปี้น้องต้านผู้ฟัง วันพูกนี้เป๋นวันพระใหญ่ ก็คือเดือน 8 เป็ง วันวิสาขะ เจิญเน่อ ปี้น้องต้านผู้ฟัง อยู่ใก้วัดไหนก็ไปวัดนั้นนะ ไปทะนุบำรุงอุปถัมภ์วัดของตั๋วเก่า วัดจะดี เพราะมีบ้านจ้วยส่งเสริม หื้อก๋ำลังใจ๋พระสงฆ์องค์เจ้า ตางพระสงฆ์องค์เจ้าก็จะได้นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาถ่ายมาทอด มาอู้ สาธยายหื้อฟัง คอยแนะ ปี้น้องต้านผู้ฟัง ก็คาดว่าจะมีกิจกรรม ต๋ามตี้เกยปฏิบัตินะ เหมือนตี้ผ่านมา น่าจะมีกิจกรรมขึ้น แต่ว่าเฮาต้องระวัง เวลาเฮาไปไหนมาไหนเนี่ย ตี้คนหลาย ถ้าออกบ้านก็ใส่แมสปิดหูดังเหีย กำว่าปิดหูดังเนี่ย ป้อหลวงตึงบ่ชอบแต๊ บ่ชอบว่า ปี้น้องต้านผู้ฟัง มันอิด แต่ว่ามันจ๋ำเป๋นต้องปิดอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ปิดก็เพื่อสุขภาพของเฮา เกิดไปติดไปเป๋นมามันจะลำบาก เพราะนั้นก็ขอฝากเน่อ ปี้น้องต้านผู้ฟังตังหลาย เวลาจะไปตางใต้ตางเหนือ ออกบ้านออกจองไปตี้ไหนก็หื้อปิดหูดังเหียนะ บอกหื้อลูกหื้อหลาน บ่หื้ออยู่ในความประมาท จากก๋านตี้ติดต๋ามข่าวเนี่ย ปี้น้องต้านผู้ฟัง มันก็น่าประทับใจ๋นะ ว่าตางเหนือ ตางเหนือเฮาเนี่ย ภาคเหนือเนี่ย บ่ว่าจะเป๋นตั้งแต่ต๋อนล่างมาเถิงต๋อนบนเนี่ย ปัญหาสังคมนี่น้อยนัก น้อยตี้สุด ปี้น้องต้านผู้ฟัง เต้าได้ติดต๋ามข่าวเนี่ย ลองผ่อข่าวเต๊อะ ตางภาคก๋างภาคใต้นี่ คนมันนัก ปี้น้องต้านผู้ฟัง คนมันนัก ขยายเผ่าพันธุ์จาก 10 เป๋น 20 จาก 20 เป๋น 30 40 50 จากประชากรของคนเฮาในประเทศ สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่มีบ่กี่ล้านล่ะ มีบ่กี่ล้าน บ่าเดี่ยวคนมันนัก ปี้น้องต้านผู้ฟัง เพราะฉะนั้นปัญหาสังคมมันย่อมจะเกิด แต่เฮาดีใจ๋ เฮาม่วนอกม่วนใจ๋ก็คือ เมืองเหนือล้านนาเฮา นับตั้งแต่ต๋อนล่างมาจ๋นเถิงต๋อนบนเนี่ย ปัญหาสังคมน้อยตี้สุด ตี้มันมีก็คือว่าคนตี้มันจรไปจรมา ปี้น้องต้านผู้ฟัง สังคมชุมชนในหมู่บ้านต๋ำบลบ่าเดี่ยวมันบ่ใจ้เหมือนสมัยก่อนโล สมัยก่อนนี่มีก้าคนบ้านเฮาจ้ะ ถ้าเฮาไปเข้าหมู่บ้านใด เฮาไปถามตังหางบ้าน หรือไปถามตังหัวบ้าน บ้านลุงแก้ว ลุงจันทร์ ลุงมาอยู่ตังไหน เปิ้นฮู้หมด ปี้น้องต้านผู้ฟัง โอ้ อยู่ตังปู๊น ป๊อกปู๊น ซอยหั้นซอยนี่ บ่าเดี่ยวลองไปถามบ่ฮู้หรอก แม้แต่ตั๋วของป้อหลวงเองเนี่ย บางทีเปิ้นมาบ้าน ว่าคนจื้ออันนี้ อยู่ตี้ไหน บ้านหลังใด ซึ่งเฮาบ่สามารถตี้ฮู้ได้ เพราะว่ามันเป๋นสังคมผสม จากหลายๆ พื้นตี้มาอยู่รวมกั๋น ปี้น้องต้านผู้ฟัง สังคมในยุคปัจจุบันกับแต่ก่อนเนี่ยมันแตกต่างกั๋นนัก วัฒนธรรมประเพณีตี้คนโบราณเปิ้นกล่าวไว้ พริกบ้านเหนือเกลือบ้านใต้เนี่ย มันหายไปนะ หาย หายเพราะหยัง เพราะว่ามันมาอยู่รวมกั๋นหลากหลาย เผ่าพันธุ์มาอยู่ตวยกั๋น บ่ว่าเชื้อชาติศาสนาไหนก็มาอยู่รวมกั๋นในสังคมชุมชน เป๋นบ้านจัดสรรไปนัก ในตี้สุด จาวบ้านอย่างเฮาจะก๋ายเป๋นชุมชนนึ่งอะ นอกนั้นเป๋นบ้านจัดสรร เกิดขึ้นมาเป๋นร้อยๆ ปี้น้องต้านผู้ฟัง อย่างบ้านต้าร้องขี้ควายป้อหลวงนี่ มีบ้านจัดสรรเป๋นหลายร้อยหลัง ตี้อื่นก็เหมือนกั๋นหมด เพราะฉะนั้นสังคมมันก็เลยเปลี่ยนไป ในฐานะตี้เฮาเป๋นเจ้าบ้าน ปี้น้องต้านผู้ฟัง โดยเฉพาะเฮาเป๋นจาวพุทธ เฮามีวัฒนธรรม มีฮีต มีฮอย มีประเพณี ตี้เฮาจะต้องยึดถือนำปฏิบัติ และก็ทำหื้อมันดีอะ ปี้น้องต้านผู้ฟัง เปื้อสืบลูกสืบหลาน สิ่งตี้มันบ่ดีเนี่ย มันมีเป๋นส่วนน้อยนะ ปี้น้องต้านผู้ฟัง มันมีเป๋นส่วนน้อย ตี้มันดังสนั่นบ้านสนั่นเมือง อย่างข่าวอะหยังตี้บ่ดีเนี่ย มันออกมาสนั่นบ้านสนั่นเมืองเลย ปี้น้องต้านผู้ฟัง ใผๆ ก็ฮู้หมด เพราะอะหยัง เพราะมันตันสมัย มันเป๋นยุคตี้มีอินเทอร์เน็ต มีเฟซ มีไลน์ มีอย่างเงี้ย ปี้น้องต้านผู้ฟัง อะหยังเกิดขึ้นตางใต้ตางเหนือเนี่ย ฮู้กั๋นทั่วโลก และข่าวก็อย่างเดียวกั๋น นักข่าวมันนักแต๊นักว่า ข่าวแต๊บ่ฮู้ หรือว่าบ่แต๊ฮู้ มันจะมีความจริงเบื้องหน้าเบื้องหลังเป๋นอย่างใดน่ะ มันนักหนาปาป้าน ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย เฮาจะต้องพิจารณานะ ต้องพิจารณาว่าส่วนดีมันก็มี ส่วนตี้บ่ดีมันก็ต้องมีพ่องนะ บอนห้วยไหนมันบ่คันเนี่ย คนถ้ามันอยู่ตวยกั๋นหลายๆ คนมันก็ย่อมจักมีปัญหา เนื่องว่าคนมันนักอะ ปี้น้องต้านผู้ฟัง คนมันนัก โดยเฉพาะตึงวันตึงวันเนี่ย เรื่องของข่าวอะ ของพระสงฆ์องค์เจ้าเนี่ยเกิดขึ้นนักขนาด เพราะอะหยังอะ ปี้น้องต้านผู้ฟัง เพราะว่าคนใหญ่ตี้เปิ้นฮ้องพระนวกะ อี้เนาะ คนใหญ่ ใหญ่แล้วบ่ต้องมาสอน จะฮีกมันจรไปสอนมันเต้นน่ะ ไปบวชนะ คนเฒ่าคนแก่น่าสงสาร อยู่โลกภายนอกก็ม่วนบึดเป๋นนึ่งเป๋นนึ่ง มันมีหลากหลายประก๋าน ไปบวชแก้บนก็มี พ่องก็ไปบวชภาคฤดูร้อน พ่องก็ไปบวชถวายอันนั้นอันนี้ ตี้เปิ้นจัดกิจกรรมกั๋นขึ้นบวชแล้วบ่สึกนะ แล้วบ่ได้ศึกษาพระธรรมวินัย ปี้น้องต้านผู้ฟัง บ่ได้อยู่วัดมาตั้งแต่น้อย อุปนิสัยก็เหมือนกับคนบ้าน ใค่เยียะหยังก็เยียะ จะทำหยังก็ทำเนี่ย ก็เลยก๋ายเป๋นว่าไปมีปัญหา ไปมีปัญหาข่าวตี้มันเกิดขึ้นตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เพราะคนบ่เข้าใจ๋ในหลักธรรม แม้นแต่ไปบวชเป๋นพระ แต่บ่ใจ้บวชมาตั้งแต่น้อย บ่ใจ้สายปฏิบัตินะ จิตใจ๋ก็เป๋นฆราวาสอยู่ นุ่มผ้าเหลืองอยู่ จิตใจ๋เป๋นคนบ้าน อย่างอี้ก็มี เพราะอะหยัง เปิ้นฮ้องว่าจิตใจ๋บ่เข้าเถิงธรรม เฮาจะไปเหมารวมว่ามันตึงบ่ดีตึงหมดนี่บ่ใจ้นะ ปี้น้องต้านผู้ฟังก็ต้องมาพิจารณาว่ามันต้องมีส่วนดีส่วนเสียพ่องนะ ตี้เสียก็หื้อมันเสียไปอะ เดี๋ยวตางผลของกรรมตี้เกิดจากก๋านกระทำอะ ก็จะลงโต้ษเขาเอง แต่อันดีๆ อะ เฮาก็ต้องจ้วยกั๋นประคับประคองทะนุถนอมไว้ ปี้น้องต้านผู้ฟัง เฮาจะต้องสร้างและส่งเสริมคนตี้เปิ้นทำความดี บ่ใจ้ว่าเปิ้นทำความดีขนาด บ่ส่งเสริมเปิ้น แล้วไปอิจฉาริษยา ไปหาเรื่องหาราว ไปว่าหื้อเปิ้นท่านั้นท่านี้ อย่างเนี้ยบ่ถูกต้อง ในยุคสังคมปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ความต้องก๋านของสังคมชุมชนเนี่ย ต้องก๋านคนดีนะ กำว่าคนดีเนี่ย มันบ่ใจ้ว่าดีตึงหมดนะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันตึงมีดีมีเสียนะ มีดีก็ต้องมีบ่ดีพ่องนะ เพราะฉะนั้นเฮาจะต้องเอามาจั่งกั๋น จะต้องพิจารณา ปี้น้องต้านผู้ฟัง ผ่อคนจะไปผ่อกับเปลือกนอก บางคนนี่จิตใจ๋เปิ้นเปี่ยมไปด้วยคุณธรรม จิตใจ๋เปิ้น โอ้ สวยงาม แต่คนมองบ่ผ่อหัน เวลาเปิ้นทำดีมาเนี่ย บ่ฮู้นะ พอเปิ้นพลาดไปน้อยเดียว ปวดโอ้ สนั่นบ้านสนั่นเมือง อย่างนี้เป๋นต้น อันนี้เป๋นเรื่องตี้ขอฝาก เฮาจะต้องจ้วยกั๋นเป๋นหูเป๋นต๋า ปี้น้องต้านผู้ฟัง ถ้าใผทำความดีก็เข้าไปส่งเสริม จะไปหันแก่อามิสสินจ้าง จะไปกึ๊ดว่าเฮาเยียะอันนั้นจะต้องได้อันนี้ เยียะอันนี้จะต้องได้อันนั้น ถ้าคนไหนกึ๊ดอย่างเอี้ย วินาศ ปี้น้องต้านผู้ฟัง วินาศ หาความเจริญบ่ได้ อันนี้ก็นำมาฝาก สิ่งตี้บ่ดีจะไปส่งเสริม ถ้าเฮาหันว่ามันบ่เข้าท่าก็ต้องมีก๋านจี้แนะบอกกล่าวกั๋นเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้ไปตวยใจ๋ ถ้าเฮาตวยใจ๋ คนคนนั้นน่ะจะเสียคน จะ จะเสียคนนะ ลองศึกษาประวัติของครูบาเจ้าศรีวิชัยนี่ ปี้น้องต้านผู้ฟัง ศึกษาประวัติของครูบาเจ้าขาวปี๋ ปี้น้องต้านผู้ฟัง ศึกษาประวัติของครูบาเจ้าหลายๆ ต๋นหลายๆ องค์ ตี้เปิ้นเถิงแก่มรณกรรมไปแล้ว มรณภาพไปแล้ว ลองศึกษาประวัติของเปิ้น ว่าก๋านตี้จะเป๋นพระเกจิอาจ๋ารย์ ก๋านตี้จะเป๋นครูบาเจ้าเนี่ย เปิ้นปฏิบัติอย่างใดมาก่อนนะ เปิ้นปฏิบัติอย่างใดมาก่อนเถิงจะได้เป๋น ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลากหลายความกึ๊ด จิตใจ๋ของคนนี่บ่ทัดเทียมกั๋น บ่ทัดเทียมกั๋น ครูบาอาจ๋ารย์ของป้อหลวงนี่เปิ้นเกยกล่าวไว้ ว่าเฮาเป๋นคนมนุษย์เหมือนกั๋นเนี่ย เตียวดินเหมือนกั๋นเนี่ยนะ อย่าไปหลงตั๋วเอง อย่าไปกึ๊ดไปเลย อย่าไปกึ๊ดแบบบ้าๆ เพราะว่าทุกคนเตียวดินเหมือนกั๋น อรหันต์บ่มีละ ปี้น้องต้านผู้ฟัง อรหันต์เนี่ย คือผู้ฮู้ไง ผู้ตี้มีก๋านศึกษา ผู้ตี้มีใจ๋เปี่ยมล้นด้วยเมตต๋า และก็มีคุณธรรมในตั๋ว บ่ใจ้ไปแต่งตั้งตั๋วเอง ป้อหลวงมีเปื้อนฝูงหลายคนนะ แต่ก่อนเป๋นมานาน มานานเนี่ย โห บ่าเดี่ยวเป๋นศาสตราจารย์ บ่าเหียตกไปเสี้ยง โห เฮาเป๋นศาสตราจารย์แล้วโล ก็บ่ฮู้เขาไปเฮียนมาจากไหน บางคนห้อยบ่กำหน่วยบ่เล็กบ่เล่น เป๋นอาจ๋ารย์นั้นอาจ๋ารย์นี้ อันเนี้ย สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นว่าคนเฮาเนี่ย อยู่ไปอยู่ไปมันมักจะลืมตั๋วเก่า จะไปลืมตั๋วเก่า อันนี้คือประก๋านสำคัญนะ ความจริงหนีจริง สิ่งนี้ยาก ความจริงเป๋นสิ่งบ่ต๋าย บาปบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันหันผลตันต๋า มันมีจาติหน้า มันมีจาติเนี้ยนะ ถ้าใผทำดีก็จะได้ดี ใผทำบ่ดีมันก็จะได้บ่ดี ผลของมันมีจาติเนี้ย บ่มีจาติหน้า เฮาสังเกตหัน บางคนเนี่ย ปี้น้องต้านผู้ฟัง มันยังบ่ตันได้ฮิได้หาเตื้อนะ ก่ำลังเกิดมา ยกตั๋วอย่างวันนี้ เอ้า ป้อหลวงไปร่วมพิธีโครงก๋านนึ่ง เป๋นโครงก๋านหมู่บ้านจัดสรร เปิ้นเอาจื้อลูกเปิ้น มอบหื้อลูกเป๋นเจ้าของโครงก๋านหมู่บ้านจัดสรรนี้ เนี่ย ทั้งๆ ตี้ลูกเปิ้นก่ำลังอายุได้ยังบ่เถิงปี๋เลยอะ ใส่จื้อลูกเปิ้นเลยเป๋นเจ้าของบ้านจัดสรรละ ยังบ่ตันได้ฮิได้หาเตื้อ เป๋นเจ้าของกิจก๋านบ้าน โครงก๋านบ้านจัดสรรละ ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะบุญตี้เขาสั่งสมไว้อะ เลยเกิดมาปบมาปะไง เมื่อเกิดมาปะ เกิดมาปบ เพราะบุญเก่าตี้ได้สร้างไว้ เกิดมาก็เป๋นเจ้าของโครงก๋านหมู่บ้านจัดสรรละ แล้วถ้าบ่ทำบุญต่อ ปี้น้องต้านผู้ฟัง บ่สั่งสมความดี บ่จ้วยเหลือสังคม บ่พัฒนาตนเอง ใหญ่มาอะ ลืมตั๋วลืมต๋น บุญอันนั้นก็จะเสี้ยงไปเสี้ยงไปละ บุญเก่าตี้สั่งสมมาตี้เกิดมาปะ จะเสี้ยงไปเสี้ยงไปเสี้ยงไป ถ้าตั๋วบ่สร้างบุญใหม่ มันก็บ่มีอะหยังมาก๊ำมาจูอะ ปี้น้องต้านผู้ฟัง เรียกว่าโจ๊ะโละเข้ามาได้เป๋นวาปู้นเนี่ย มันจะก้อยหดไปหดไป หายไปหายไป ในตี้สุดมีก้ากรรมมันละตี้ตวยมา คนเฮาตี้นานต๋ายเนี่ย ปี้น้องต้านผู้ฟัง บางคนว่า โอ้ นาบุญแต๊ๆ เหีย มันถึงเจ็บเป๋นหยังบ่ต๋ายสักเตื้อ ปะโล อายุปอจะเป๋น 100 200 แต๊ๆ กรรมมันนัก มันซ้ายกรรมบ่เสี้ยงมาเลย บ่ต๋ายสักเตื้อ อันนี้ก็มาเล่ามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง ภาระหนี้สินของกิ๋นของใจ๊ ยังตกต่ำใต้ อิดใจ๋หมดหวัง รายได้ก็กับ บ่ว่าอะหยัง เศรษฐกิจก็พัง ถอยหลังลุล่ม ซวมซวมงมงม หลงทิศ ผ่อไปตางใด ฮ่อมไหนก็มืดมิด เดือดร้อนเหมือนกั๋นทั่วด้าวอาณา อดทนกั๋นไว้ อย่าได้ลาสา สติปัญญา เอามาจ้วยแก้ สติปัญญา เอามาจ้วยแก้ เนี่ย ปี้น้องต้านผู้ฟัง ภาระของคนเฮาเนี่ย ตราบใดตี้เฮายังมีจีวิต มีลมหายใจ๋ เฮาจะต้องมีภาระ อย่างน้อยๆ ก็ภาระในครอบครัวของตั๋วเก่าละ ถ้าเป๋นแม่บ้านก็ต้องหุงหาอาหาร ต้องจัดก๋านสะปะแหละของในครัว เรียกว่าแม่บ้านคนเดียวอะตี้ฮับผิดชอบ ทำแล้วกิ๋นกั๋นตึงบ้านนั่นแหละ แต่ถ้าเป๋นป้อบ้านก็ต้องกึ๊ดนะ ถ้าเป๋นป้อบ้านก็ต้องกึ๊ดว่า เอ๊ะ เฮาจะเยียะอย่างใดหื้อฐานะครอบครัวรากฐานของเฮานั้นมันดีเนาะ นะ ก็ต้องมีความฮับผิดชอบ ฮับผิดชอบตึงหมด ต้องมีภาระนะ แล้วก็หนี้สิน ปี้น้องต้านผู้ฟังทุกคนน่ะจะต้องมีหนี้สิน บ่ว่าจะเป๋นหนี้สินในปัจจุบัน เป๋นหนี้สินตี้เกิดจากก๋านกระทำ เป๋นหนี้สินของกรรม บ่ว่าจะเป๋นจาติแล้วจาตินี้นะ เกี่ยวกับก๋านประกอบสัมมาอาชีพก็ดี ของกิ๋นของใจ๊ ปี้น้องต้านผู้ฟัง ยิ่งตึงวันเนี่ย ตี้เฮาฮู้ว่ามันยังตกต่ำใต้ อิดใจ๋หมดหวังนะ รายได้ก็กับ บ่ว่าอะหยัง เศรษฐกิจก็พัง ถอยหลังลุล่ม เพราะอะหยัง ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น มันต่างกั๋นนักขนาดเลย ปี้น้องต้านผู้ฟัง แต่ก่อนเนี่ยอยู่ตวยกั๋นเป๋นหมู่เป๋นจุมน่ะ ถ้าหน้าหนาวนี่มาหิงไฟตวยกั๋นเป๋นหมู่ เวลามีก๋านมีงานหยังก็ไปจ้วยกั๋นเป๋นหมู่เป๋นจุมอะ ไปเกี่ยวข้าวกำไปกั๋นตึงบ้านลูก ยกไปหาคนนั้น แล้วคนนั้นยกเข้าหาคนนี้ แล้วก็มานั่งอู้กั๋นเป๋นหมู่เป๋นจุมได้ มีอะหยังฮ้องหากั๋นได้ บ่ว่าจะเป๋นเมื่อวันเมื่อคืน แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ต่างคนต่างไปอะ เฮาลองสังเกต ผ่อจะไปแอ่วหากั๋นโละๆ นี่บ่มีลอ จะไปแอ่วหากั๋นเต๋มบ้านเต๋มบ้าน บ้านเหนือบ้านใต้ ยกเว้นว่าคนตี้บ่สบายแต๊ๆ น่ะ ถ้าปี้น้องบ่หลายลูกหลานบ่นัก ตึงบ่มีใผมาหากั๋น เพราะอะหยัง มันเป๋นภาวะนะ เกี่ยวกับเศรษฐกิจ เกี่ยวกับความเป๋นอยู่นะ เกี่ยวกับวันและก็เวลาตวย อาจจะต้องทำมาหากิ๋น จะต้องมีความฮับผิดชอบของใผของมัน อันใดอันใดก็เป๋นปัจจัยหื้อตกเสี้ยงอะ ปี้น้องต้านผู้ฟังนะ ผ่อไปตางใดฮ่อมไหนก็มืดมิด เพราะหยัง เพราะว่ามันจะต้องมีก๋านศึกษา ในยุคปัจจุบันนี้ ยิ่งโลกตึงวันตึงวันเนี่ย เฮาจะต้องส่งเสริมหื้อบุตรหลานของเฮามีก๋านศึกษา คนใดตี้บ่มีก๋านศึกษาเนี่ย ปี้น้องต้านผู้ฟัง ไปเยียะก๋านทำงานตี้ไหนตี้ไหนก็ยาก นอกจากว่าเฮาไปขายแฮง คือไปฮับจ้างเป๋นกรรมกร เป๋นอะหยังอย่างเงี้ย มันเป๋นงานตี้เหนื่อยตี้อิด เมื่อเฮาทำไปทำไป ปี้น้องต้านผู้ฟังหลายๆ ผู้หลายๆ ต้าน ตี้ฐานะบ่ค่อยดี ได้มาก็บ่ค่อยปอกิ๋น หรือว่าได้มาจับกิ๋นจับกิ๋นนะ พอต๋อนแก่เข้ามาเนี่ย บ่มีเงินสะสม ปี้น้องต้านผู้ฟัง มันอยู่ลำบาก ในสังคมปัจจุบันกับสมัยก่อนเนี่ยมันต่างกั๋นนัก นักขนาดเลย ปี้น้องต้านผู้ฟัง แต่ก่อนนี่ โอ้ เปิ้นอยู่กั๋นม่วนนะ มาเจ๊ามากิ๋นข้าวตวยกั๋นเป๋นวงเป๋นวง กิ๋นข้าวแล้วต่างคนต่างไปเยียะไฮ่เยียะสวน ไปก๋านไปงานต๋ามหน้าตี้ของใผของมัน มาตอนก็มากิ๋นข้าวตวยกั๋น หรือว่าห่อไปตางหน้า มาแลงมากิ๋นข้าวตวยกั๋นเป๋นหมู่อยู่ ในยุคปัจจุบันนี่กิ๋นใผกิ๋นมันนะ ปี้น้องต้านผู้ฟัง กิ๋นใผกิ๋นมัน เออ บ่ได้กิ๋นตวยกั๋นเป๋นหมู่ คนเฮาเกิดมาย่อมลาพรากปัด ย่อมต๋ายดังอี้กู้คน เกิดเป๋นมนุษย์ ใผบ่ล่องหน เกิดมาเป๋นคนบ่ลอกคาบได้ วาจากำสุด สัตว์อยู่ลุ่มใต้ จ๊างม้างัวควายก็แล้ว เป็ดไก่หมูหมาจีวาบ่แคล้ว ก็อยู่บ่ได้สักอัน เมื่อเกิดมาแล้วก็ต๋ายเหมือนกั๋น อายุใผอายุมัน สังขารมิ่นสั้นแต๊ตั๊ก อันนี้จากพญาบ่าวเฒ่าเจียงฮาย หายไปเมิน ส่งมาวันนั้นนี่ ลืมเอาอ่าน ลืมเอาอ่าน ปี้น้องต้านฟังต้องขอสุมาอภัยตวยเน่อ แล้วก็มาได้ค่าว ค่าวใหม่นะ เปิ้นส่งมาหื้อใหม่ จ๋ำบ่ได้แล้ว มีไหนหมู่ซองมัน ก็จะอ่านหื้อฟังก่อน เปิ้นขอป้อหลวงจ๊อย เพราะว่าป้อหลวงจ๊อยม่วนนี่เนาะ ม่วนบ่ม่วนบ่ฮู้ ซุยกั๋นไปนะ ถ้าป้อหลวงจ๊อย ข้าเจ้าจะหื้อ 15 บาทวะ โอ้ วันนี้บ่เอาเตื้อ เพราะจะต้องมาซ้อมมาอ่านก่อน นี่เป๋นค่าวใหม่ ค่าวแม่สอนลูก จะมาอ่านหื้อฟังเนาะ สักรอบก่อน ถ้าจะได้สัก 5 บาทอยู่ บุตราเหย ดูราลูกฮัก แม่ตุ๊กข์เปื้อเจ้าปอฮอดหิวโหย แม่ก้อยอดทนปรามานลูกเต้า อดกลั้นอาหารผุดจ๋าคาบเข้า ของกิ๋นเผ็ดเค็มแสบฮ้อน แม่ก้อยฮักษาคำพระในต๊อง ปออิดอ่อนอ้อนหิวแลง ยามเมื่อนั่งลุกอดกลั้นใจ๋แข็ง จักนั่งนอนแฮงกั๋วสนั่นต๊อง กั๋วลำบากใจ๋พระทัยในห้อง ก๋านใดมีละไว้ ตักน้ำเกือหมูโบ๊ะหลัวผ้าไม้ ก็กึ๊ดฮอดเจ้าในครรภ์ ยามเมื่อแม่นั่งลุก แม่ก้อยเกาะผัน หายใจ๋ออกดัง อิดหิวอ่อนอ้อน แม่ลำบากใจ๋เปียงนกถูกบ่วง ตี้นายพรานผูกมัด เอ๊อะเอ๊ะหาวหาว ลมภายในเสียบกั๊ด ยามเมื่อแม่ปรามาน เติงเดือนมาแล้ว แม่ต้องตุ๊กข์ผาน ไหว้หาของตาน บุญคุณแม่เจ้า ลำบากหัวใจ๋ ยามเมื่อเกิดลูกเต้า ซ้ำได้นอนอิงเติกเมอะ ก็เกิดลูกเต้ายามดี บุญแม่บ่นักคงต๋ายเป๋นผี จีวิตอินทรีย์ลืมคิงกระด้าง ส่วนป้อปิดต๋ามานั่งปางข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝน เอาน้ำมนต์มาไป สติแม่ได้คืนมา ลมขึ้นปั่นก๊าง มืดฟางแก่นต๋า ใจ๋แม่ดีมาเล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายปอกปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่โด้งแป๋งดี นี่ถ้าจะตกไปนี่ ปี้น้องต้านผู้ฟัง อันนี้ถ้าจะตกไปเพิ่มหน่อยเนาะ ก็เดี๋ยวจะลืม ใส่โด้งแป๋งดี จิ้งแขน จิ้งขานปากตัก ว่าผีเผยผี ว่าปอสามตี แล้วตี๋ตอยโด้ง แม่ล่ำไรตี๋เสียงดังก้งก้ง แล้วยกไปเตรียมเมียดไว้ แม่ก้อยฮักษาลุมลาลูกไท้ แม่นั่งอยู่เฝ้าเดือนไฟ ตั๋วแม่ปอดำเหมือนมินหม้อ กิ๋นก้าน้ำปู น้ำปูเลยอุ่นฮ้อน ส่วนป้อปิดต๋ามีความตุ๊กข์ย้อน ได้ตัดบั่นก้อมหลัวดัง ตังข้าวและน้ำก็ได้ตักต๋าม เมื่อคืนเมื่อวัน นอนเลียงอยู่เฝ้า ผ้าไม้โบ๊ะหลัว แล้วต้มใบเป้า หื้อแม่มารดาจำละ น้ำอุ่นน้ำเย็นเยียะไปสะปะ ตุ๊กป้อเจ้าปอหลอ แม่นั่งยากล้ำปอคดขอ กั้นป๊นเดือนหนอไปไหนบ่ได้ กั๋วเจ้าบุตรา ลูกฮักแม่ไห้ เต้านั่งอิงเติกเมอะ กั๋วลูกเจ้าเป๋นโรคาพยาธิ แม่นั่งอยู่เฝ้าควายนาย แม่เลี้ยงลูกไว้ตุ๊กดาใค่ต๋าย แม่หวังเปิ้งนาย ยามเมื่อแก่เฒ่า นี่จบตะเอี้ย ต้องเอามาอ่านผ่อก่อน ปี้น้องต้านผู้ฟัง ถ้าเป๋นไปได้ ถ้าป้อหลวงมีเวลา ป้อหลวงก็จะเอามาพิมพ์ เอามาเขียนหำล่อม แล้วมันถึงจะเอามาจ๊อยได้ จู่ๆ เอามาจ๊อย ปะโธ่ ก็แล้วเขาจะมาหินขว้าง จ๊อยแน่ อัน 15 บาทนั่นนะ เตรียมไว้เต๊อะ ถึงได้เสี้ยงแน่ เสี้ยง 15 บาทเนาะ ถ้าป้อหลวงจ๊อย ข้าเจ้าจะหื้อ 15 บาท ถ้าจะเป๋นได้ซ้อมได้เฮียนเนาะ ก็อั้นจะไปได้ 15 บาท ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ หรือว่าสารธรรมกำบ่าเก่า ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ สังกัดสำนักงานปลัด สำนักนายกรัฐมนตรี ปี้น้องต้านผู้ฟัง ก็มีหลายต๋ำแหน่ง หลายต๋ำแหน่ง แต่ว่ามีคนโทรถามมาเหมือนกั๋น บ่าเดี่ยวศูนย์เรียนรู้เป๋นใดพ่อง โอ้ บ่ได้ทำละ ตั้งแต่เกษียณมานะ เกษียณมา 4-5 ปี๋ละ ปี้น้องต้านผู้ฟัง ต๋อนนี้อายุย่างเลข 5 ละ ย่างเลข 5 แล้ว บางคนสงสัย เลข 5 นี่คือหยัง 15 กา 25 กา 35 กาเนาะ จะฮ้องว่าเบญจเพสก็ได้ ปี้น้องต้านผู้ฟัง ย่างเลข 5 ละ ก็จะอยู่กับปี้น้องต้านผู้ฟังไปถามได้หมู่ 20 ปี๋เถิงบ่เถิงหมู่เนาะ แต่ก็บ่ได้ทำศูนย์เรียนรู้ละ พื้นตี้ศูนย์เรียนรู้ ก็ก๋ายเป๋นว่าเปิ้นเอาไปเป๋นในรูปธุรกิจไปละ ปี้น้องต้านผู้ฟัง มีอันสะปะ มีอันสะปะ ก็บ่ได้ลงไปละ บ่ได้ลงไป นอกจากว่ามีวันสำคัญสำคัญก็จะลงไปไหว้ตี้ลานพระพุทธรูปปางประทานพรเนี่ยเตื้อนึ่ง กิจกรรมอื่นก็มี เครือข่ายกองทุนแม่ของแผ่นดินนี่ก็ยกย้ายค่ายไปอยู่ตี้วัด เครือข่ายกองทุนแม่ของแผ่นดิน หรือศูนย์ประสานงานกองทุนแม่ของแผ่นดิน ตั้งอยู่ตี้วัดร่องอ้อเน่อ ปี้น้องต้านผู้ฟัง ด้วยได้บุญบารมีจากลูกบ่าวคนน้อย พระอาจารย์ชัย กันตะวิโร เจ้าอาวาสวัดร่องอ้อนั้น หื้อก๋านอนุเคราะห์อุปถัมภ์เครือข่ายศูนย์ประสานงานกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ ก็เลยตั้งอยู่ตี้วัดร่องอ้อหั้น มีหยังก็ติดต่อกั๋นตี้หั้น แต่โทรศัพท์นี่บ่ได้เอาลงไว้หั้น เอาลงไว้บ้านเนี่ย โทรศัพท์บ้านเนี่ย ปี้น้องต้านผู้ฟัง โทรศัพท์บ้านคือโทรศัพท์ตั้งโต๊ะเนี่ย ถ้าบ่จ๋ำเป๋นก็บ่ต้องโทร เพราะมันจะตัดเข้าแฟกซ์นะ เฮาบ่ได้ฮับ แล้วบ่ล่ำได้โทรหาใผ มันก็จะมีมือถือเนี่ย แต่ว่ามือถือเนี่ย ปี้น้องต้านผู้ฟัง บางทีมันมีก๋าน มีภารกิจหลายอันหลายอย่าง ก็บ่ล่ำได้ถือ เอาจ่อมในกระเป๋า แต่เฮายากก๋าน เฮาเอาไปหั้นไปนี่ตวยก็บ่ได้ ถ้ามันตกก็มันรั่ว โดนน้ำก็บ่ได้ มันซอดมันเสีย ปัจจัยก็บ่ใค่มี รายได้ก็บ่ใค่มี จะเปลี่ยนใหม่มันก็แปงนะ ปี้น้องต้านผู้ฟัง ตี้จริงก็ใค่ได้หลายอันหลายอย่างก็ อย่างในรายก๋านของป้อหลวงเนี่ย รายก๋านนี้ก็บ่ได้ไปตี้ห้องส่งสถานีของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ซึ่งได้นั่งอู้อยู่ตี้ห้องของตั๋วเก่าตี้บ้านเนี่ย โดยใจ๊อินเทอร์เน็ตนะ ใจ๊อินเทอร์เน็ต ส่งสัญญาณ ไปตี้ห้องส่งสถานี และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีเนี่ย เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย บ่าเดี่ยวเนี่ย หลวงป้อผู้อำนวยก๋านสถานีเข้ามาอยู่ในเครื่องนี่นะเนี่ย ปี้น้องต้านผู้ฟัง มาปรับมาจูนมาแต่งนะ ปกติธรรมดาแล้วป้อหลวงก็บ่ได้ข้องเกี่ยวกับอะหยังตังหลายเหล่าเนี้ย ถ้าบ่มีต้าน ผอ. เข้ามาอยู่ในเครื่องเนี่ย ปี้น้องต้านผู้ฟังก็จะบ่ได้ฟัง ก็มีแนวคิดในความตั้งใจ๋ว่า โอ้ อายุเฮาก็นัก เยียะอะหยังก็บ่ใค่คล่อง สงสัยว่าจะต้องได้เปลี่ยนเครื่องชุดนี้แหมละ ปี้น้องต้านผู้ฟัง เพราะด้วยความบ่คล่อง ด้วยความกั๋วของเฮาอะ บางทีมันดูมันจะช็อต พอดๆ พาดๆ พอดๆ พาดๆ ดัง และเครื่องนี่มันใจ๊มาหลายปี๋ละ 3 4 5 ปี๋แล้วก้า ตี้เอามาตั้งในห้องน่ะ ก็ต้องได้เปลี่ยน ก็ใจ๊เงินหลายหมื่นน่ะ ใจ๊เงินหลายหมื่น แล้วเฮาเป๋นคนบ้าน เฮาบ่ใจ้เป๋นพระสงฆ์องค์เจ้าเนาะ บางทีเปิ้นติดต่อมาจะขอนิมนต์เนี่ย โอ้ ผมบ่ใจ้เป๋นตุ๊เจ้าโล ผมเป๋นขะโยมเก่า นิมนต์ไปไหนไปได้ อะไร ดีโดนข้อหาละเมิดสิทธิ์พระน่ะ เพราะฉะนั้นก็ได้ฮับความเมตต๋าจากปี้น้องต้านผู้ฟังเนี่ย ตี้มีความสนใจ๋และเอ็นดูสงสาร จ้วยหาเครื่องมาหื้อพ่องนะ ไมค์ก็บ่ใค่ดีละ ตู้คอมพิวเตอร์ก็บ่ใค่ดีละ มันดังพอดๆ แผดๆ ปี้น้องต้านผู้ฟังต้องได้เปลี่ยน อย่างมิกตี้ส่งเนี่ย ใจ๊มาหลายปี๋อะ ใจ๊มาหลายปี๋ ต๋อนนั้นน่ะก็อู้กับร้อยเอก กำว่าร้อยหยังหมด ร้อยตรีกับร้อยโทหมด วีรวัฒน์ บุญหมื่น ซึ่งเปิ้นเป๋นเจ้าของร้านอะหยังก็ ห้วยบอน ร้านของปี้ภาษีเปิ้นน่ะ ก็ว่า เอ๊ะ เครื่องเฮามันบ่ใค่ดี ส่งไปตางโทรศัพท์ ก็ฟังบ่ชัดเจน เตื้อก็หลุด เตื้อก็ล่มอี้เนาะ เฮาเป๋นดีก็ได้คอมตั้งโต๊ะ หรือว่าโน้ตบุ๊กก็ได้มาตั้ง แล้วใจ๊มิกแหเนาะ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากปี้อ้ายหมวดวัดนี่แหละ เกษียณละต๋อนนี้นะ ไปตี้ร้านเอสวิทยุ ก็ได้เครื่องมิกตั๋วน้อยเนี่ยมาตั้ง แล้วก็ไอ้คอมตั้งโต๊ะเนี่ย ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากร้านอ้ายบุญเลิศ ตุ้งข้าวตอก สาขานิยมพาณิชย์เนี่ย เปิ้นเอามาตั้งหื้อ ไมค์บ่าเดี่ยวนี้ยืมของวัดนะ ว่าอั้นขอยืมมาทดลองผ่อลอ พระชาญชัย กันตะวิโร หรือว่าตุ๊เจ้าเดียว เจ้าวัดก็หื้อยืมมานะ มาลองผ่อ ลวดเอามาใจ๊หั้นนะ ก็มีแนวคิดว่าจะปรับใหม่ ในห้องเนี่ยจะปรับใหม่ ปี้น้องต้านผู้ฟัง เนื่องจากว่าเครื่องเสียงตี้เฮานั่งอู้อยู่เนี่ย มันจะต้องมีแอร์เป่า ต้องมีแอร์ มีความเย็นอยู่ตลอด ฮักษาคุณภาพ เสียงมันเถิงจะชัดเจน ไมค์ก็ต้องเป๋นไมค์ของเปิ้นนะ บ่ใจ้ว่าไมค์ขาตั้งอย่างบ่าเดี่ยวนี้ เสียงมันบ่ชัดเจน เตื้อเสียงเฮาจัดดีออกไป เสียงตึงบ่ม่วนสักหน้อย ฟังตึงบ่ได้สาระสักอย่าง เตื้อเฮาอู้ตังนึ่ง มันไปตังนึ่งเนี่ย ฮูปภาพก็อย่างเดียวกั๋น ปี้น้องต้านผู้ฟัง มันอยู่ตี้กล้อง ตี้ปี้น้องหันนั่นนะ บางทีก็หัวล้าน บางทีก็หน้าหม่น บางทีก็หน้าเหี่ยวหน้าแห้ง ไปเมื่อวันตี้ 5 พฤษภาเนี่ย ปี้น้องต้านผู้ฟัง ได้มีโอกาสไปบรรยายตี้ไหนจ๋ำบ่ได้นะ มันขี้ลืม บ่ใจ้อัลไซเมอร์นะ จ๋ำบ่ได้ เปิ้นถ่ายฮูปส่งมาหื้อ โห สีเฒ่าแต๊เฒ่าว่า หน้าปอเหี่ยวปอย้ำ ตี๋นก๋าปอขึ้น ตี้จริงตั๋วจริงเปิ้นรูปหล่อขนาด แต่ถ่ายฮูปมาบ่งาม เพราะหยัง เพราะกล้องมัน เพราะฉะนั้นกล้องตี้ป้อหลวงทำก๋านถ่ายทอดเนี่ย ก็จะต้องได้แป๋งใหม่เนี่ย ต้องได้ซื้อใหม่ ใจ๊เงินหลาย ใจ๊เงินหลาย ใผตี้ปอมีสตางค์เนี่ย ตี้มันเหลือกิ๋นเหลือใจ๊ โอ้ เอ็นดูบรรหารนะ ขอไปปรับปรุงเครื่องหื้อมันกำมาแป๋งหื้อได้ซ้ำดีอะ ใค่ปะกั๋นนั่นละ ปี้น้องต้านผู้ฟัง แล้วแหมประก๋านนึ่ง ตี้ผ่านมานั้น มันมีความจ๋ำเป๋นเกี่ยวกับสุขภาพ ปี้น้องต้านผู้ฟัง สุขภาพเนี่ย เฮาดูแล้วมันก็แข็งแรงสมบูรณ์ดีนะ แล้วไปมีปัญหาตังเส้นเลือดตังอะหยังอะหยังปู๊น หลายอันหลายอย่างนะ เกี่ยวกับโรคปัจจุบันเนี่ย เปิ้นปอจะแต่งตั้งหื้อเป๋นประธานโรคความดัน เบาหวานละ ทีนี้เฮาออกก๋ำลังเนี่ย มันก็ทำหื้ออะหยังตังหลายเหล่านั้นน่ะหายไป ต๋อนนี้มันเริ่มดีขึ้นมาละ ก็กึ๊ดว่าจะมาดำเนินรายก๋านในภาคก๋างคืนพ่องเนาะ อาจจะเอาสักอาทิตย์นึ่งสองคืนเนี่ย แล้วแต่จังหวะเวลา ก่ำลังหาเวลาอยู่ จะตวยใจ๋คนฟังบ่ดาย หลายคน วันนั้นไปดอยสะเก็ด ไปร่วมงานบุญบ้านใหม่ของปี้สะใภ้ แม่นกาเปิ้นฮ้องปี้สะใภ้เนาะ ปี้สะใภ้ ซึ่งเป๋นแฟนของอ้าย อ้ายของป้อหลวงเนี่ย อ้ายของป้อหลวงก็ต๋ายไปหมดแล้วนะ ลูกสาวป้อใหญ่ละ สมัยนั้นลูกเปิ้นก่ำลังเกิด ต๋อนนี้ใหญ่หมด มีครอบครัวกั๋นหมด เยียะก๋านทำงานดี แป๋งบ้านแป๋งจอง อยู่กับแม่ ก็ไปร่วมงานเปิ้น เสร็จพิธีสงฆ์แล้ว ก็มัดตี๋นมัดมือกั๋นเรียบร้อย ป้อหลวงก็ลงมาจะปิ๊กละ อยู่เมินบ่ได้ เพราะกะว่าจะมาดำเนินจัดรายก๋าน แต่มาบ่ตันสักกำอะ ก็มีคนเอิ้นใส่ บ่าเดี่ยวมาจัดรายก๋านละกั๋น ไหนหันใดก็ได้ คืนไหนก็ได้ ตึงมีสักตี้อะ อี้เนาะ เออ ว่าจะเอาอยู่นะ รอจังหวะก่อน มันมีเวลาเตื้ออี้เนาะ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้กั๋นฟังแบบจาวบ้านจาวบ้าน ปี้น้องต้านฟัง เป๋นรายก๋านตี้จาวบ้านจาวบ้านมาจัดหื้อฟัง ก็มีความตั้งใจ๋หลายอันหลายอย่าง ถ้าปรับในห้องส่งทำใหม่เนี่ย มันก็จะดีแหมหน้อย อันนี้เวลาเฮาจ๊อยบ่ได้ เสียงมันออกไปตังนอก ก็เดี๋ยวเขาจะมาขว้างเฮาล่ะ กั๋นบ่ขว้างก็จะอยู่ตังนอกว่า โอ้ ปู่หนานนี่ถ้าจะเป๋นผีบ้าอี้เนาะ เพราะมันจ๊อยคนเดียว มันในบ้านมันเยิกเยิก ต้องปรับใหม่หมด ปี้น้องต้านผู้ฟัง มันถึงจะอยู่ได้ เพราะฉะนั้นก็หวังว่าจะได้ฮับแรงใจ๋ ฮับแรงทรัพย์ จากปี้น้องต้านผู้ฟังได้จ้วยกั๋นคนเล็กคนน้อย อันนี้ก็เป๋นเรื่องตี้นำมาอู้ฟังความตั้งใจ๋เนาะ ก็คงจะได้อยู่ตวยกั๋นไปจ๋นต๋ายอะ เมื่อบ่กี่วันตี้ผ่านมานี้ได้ปะผู้หลักผู้ใหญ่ต้านนึ่ง ปี้น้องต้านผู้ฟังของจังหวัดเจียงใหม่เนี่ย เปิ้นถามว่าป้อหลวงเจียงใหม่เฮาเนี่ย เปิ้นตึงเปลี่ยนประธานกาวะ เปลี่ยนอะหยังอะหยังกากรรมก๋านอะหยังเงี้ย ก็ว่านะ ใค่เปลี่ยนเหมือนกั๋นนะต้าน เฮาไปลาบ่ได้ เปิ้นก็บ่หื้อลา ถ้าได้อยู่อี้จ๋นต๋ายนะกา อี้เนาะ เพราะว่าอะหยัง ปี้น้องต้านผู้ฟัง ก๋านเป๋นผู้นำเนี่ย โดยเฉพาะป้อหลวงบ้าน ป้อกำนัน อะหยังอะหยังหลายๆ อย่าง มันมีปัจจัยหลายสาเหตุตี้มันมีขอบเขตจ๋ำกัด คือว่าเป๋นคนตี้สวมหมวกหลายใบอะนะ ทำงานสารพัด ทำงานสารพัด ปี้น้องต้านผู้ฟังลองกึ๊ดผ่อลอ กี่หน่วยงานในประเทศเฮาเนี่ย เฮาบ่ต้องอู้เถิงประเทศ อู้เฉพาะอำเภอจังหวัดเนี่ย มันมีกี่หน่วยงาน มันลงหาป้อหลวง ลงหาป้อกำนันหมด เพราะฉะนั้น อันใดอันใดมันก็ลงหาป้อหลวง ลงหาป้อกำนัน คนตี้เป๋นป้อกำนัน เป๋นป้อหลวง เป๋นนายก เป๋น สท. เป๋นอะหยังหมู่เนี่ย เปิ้นฮ้องว่าเป๋นคนสาธารณะนะ ฮับใจ๊ปี้น้องประชาชน เหมือนกับรถสาธารณะนะกะ รถสาธารณะนี่นะ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นสี่ล้อแดง แท็กซี่ รถเมล์เนี่ย ถ้าเปิ้นโบก คนโดยสารโบกจะขอขึ้น ถ้าบ่จอดมีความผิดนะ ปี้น้องต้านผู้ฟัง นอกจากว่ามันเต๋มก็ต้องจอดบอกหื้อเปิ้นว่ารถเต๋มครับ เนี่ย บ่จอดมีความผิด อันเนี้ย ถ้าเปิ้นฮ้องว่าสาธารณะ มันมีหมวกหลายใบ เมื่อมันมีหมวกหลายใบ ปี้น้องต้านผู้ฟัง หลายผู้หลายต้านก็มาแสดงความคิดเห็นว่า เออ ถ้าได้คนตี้เปิ้นมีความเสียสละปอไปได้ ดีพ่องบ่ดีพ่องก็จ้างมันเต๊อะ เวลาเฮาฮ้องทำก๋านทำงาน มาปรึกษาหารือ มีกิจกรรมอะหยัง งานมันบ่ได้จนกั๋น แต่ถ้าเฮาไปเลือกเอาก้าผู้นำ ผู้นำ ผู้นำจะต๋ายอะ ปี้น้องต้านผู้ฟังจะต๋ายอะ เพราะตังนั้นก็ฮ้อง ตังนั้นก็มา ตังนี้ก็หายอะ ในเจ้าบ้าน สะปะสะเปด เนี่ย เพราะฉะนั้นมันก็ต้องแบ่ง แบ่ง แบ่งกั๋นไป ปี้น้องต้านผู้ฟัง เพราะฉะนั้นปี้น้องตางเมืองแป้ ตางเมืองน่านนี่เปิ้นกึ๊ด เปิ้นก็เลยเอาผู้ตี้เกษียณแล้วมาเป๋นกรรมการ เป๋นตี้ปรึกษา เป๋นประธาน อันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง เวลามีก๋านมีงานมันตึงบ่จนไหนละ ตางอำเภอมีก๋านมีงานเปิ้นก็ฮ้อง ผู้จ้วยป้อกำนัน ป้อหลวง ผู้ใหญ่บ้าน อย่างพวกคนคนนี้ก็ลูกจ้างไป อันเนี้ยก็เลยมาพิจารณาว่า โอ้ ถ้าเป๋นอย่างอั้นแต๊เนาะ ก็แต๊ได้อยู่ตวยกั๋นจ๋นต๋ายละ อยู่ตวยกั๋นไปจ๋นต๋าย ก่อนตี้จะนำเอาอะหยังสะปะสะเปดมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง จะขอพักสักกำเดียวเนาะ แล้วจะเอาเทปเก่าน่ะมาออกอากาศหื้อฟัง เจิญฮับฟัง ป้อหลวงจะพักแป๊บนึ่ง เจิญครับ เพราะตั๋วหนังสือของอี่ป้ออี่แม่ มันก็หาเขียนมาดีนะ เป๋นถ้อยเป๋นวรรคจัดดี บางทีมอม้ามีหัวสองตี้ จะว่านอหนูก็แม่น จะว่ามอม้าก็แม่น หอหีบเหมือนทอทหารเนี่ย ลอลิงเหมือนออ่างเนี่ย ปี้น้องต้านผู้ฟังต้องมาแป๋ มันมีได้หลายสิบฉบับตี้บ้านนี่นะ ตี้สถานีนี่ป้อหลวงก็บ่ได้ขึ้นไป บ่ได้ขึ้นไปสถานีเมินละ ตั้งแต่โรคโควิด ไวรัสโควิด ทำหื้อบ้านหื้อเมือง บ่ใจ้ก้าบ้านเฮาเมืองเฮา รวมไปเถิงทั่วโลก ทั่วโลก ปี้น้องต้านผู้ฟังเดือดร้อนกับโรคไวรัสโควิดนี่ บางประเทศคนต๋ายจะเป๋นหมื่น ปี้น้องต้านผู้ฟัง บางประเทศคนตี้ติดเจื้อไวรัสโควิดเป๋นล้านน่ะ ปี้น้องต้านผู้ฟัง ต๋ามตี้เฮาได้ฟังข่าวนะ ได้ฟังข่าวจากไลน์ จากเฟซเนี่ย บางเตื้อก็เจื้อบ่ได้เหมือนกั๋นนะ บึดคนนึ่งว่าอย่างนึ่ง บึดคนนึ่งว่าอย่างนึ่ง จับไหนเอาไหนบ่ได้ ก็มันน่าบุญอย่างนึ่ง ปี้น้องต้านผู้ฟัง จาวเหนือล้านนาเฮา ซึ่งเป๋นจาวพุทธ มีพระพุทธศาสนา หรือพระรัตนตรัยตี้เฮาเคารพนับถือ อยู่ในใต้ใบบุญของสารูปองค์สลีพระสัมมาสัมพุทธเจ้า โดยมีพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นตี้เปิ้งตางใจ๋ มีธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ประดับสติปัญญา จาวพุทธเฮาเป๋นผู้ตี้มีจิตใจ๋งาม เป๋นผู้ตี้มีจิตใจ๋ดีนะ ด้วยพละแห่งบุญ แห่งคุณงามความดีของเฮาตังหลาย ปี้น้องต้านผู้ฟัง ทำหื้อโรคโควิดมันวิดแต๊เลย มาบ่เถิง มาบ่เถิงภาคเหนือล้านนาเฮา มาเหมือนกั๋น แต่มันบ่เข้าขั้น เถิงขั้นกับวิกฤต เต้าตี้ได้ติดต๋ามข่าวเนี่ย ปี้น้องต้านผู้ฟัง โอ้ ปี้น้องตังภาคกลาง ภาคใต้ ปี้น้องหลายๆ จังหวัด โดยเฉพาะในเขตกรุงเทพมหานคร ทุกแขวง ทุกเขต เดือดร้อน เกี่ยวกับภาวะความเป๋นอยู่ ก๋านหาเลี้ยงสัมมาชีพ เพราะมันบ่ได้เยียะก๋านไง บ่ได้ทำงาน คนตี้อยู่ต่างจังหวัดแล้วไปทำมาหากิ๋นตี้กรุงเทพฯ เมื่อโรคโควิดมันเข้ามา แล้วในประเทศไทยนี่กรุงเทพฯซ้ำเป๋นจุดศูนย์ก๋าง ปี้น้องต้านผู้ฟัง โควิดมันก็เลยวนอยู่กรุงเทพฯเป๋นประก๋านแรก ก็เลยทำหื้อเกิดความระส่ำระสายกับปี้น้องญาติธรรมตังหลาย ตี้ทำมาหากิ๋น บ่ว่าจะเป๋นขายของกาดนัด บ่ว่าจะทำงานร้านก๊า ทุกสาขาอาชีพ ต่างก็มีความเดือดร้อน อย่างออกรถแท็กซี่ ออกรถแท็กซี่บ่มีคนขึ้นนะ ออกวินมอไซค์เนี่ย กรุงเทพฯมันมีวินโลก ปี้น้องต้านฟัง เข้าต๋ามปากซอย ต๋ามตรอกต๋ามถนนเนี่ย มันมีวินมอไซค์เนี่ยจอดอยู่เป๋นตี้เป๋นตี้ เป๋น 20 30 แต่ละวิน ราคาก็บ่แปง 10 บาท 5 บาทนี่ อย่างแถวคลองเตย แถวห้วยขวาง แถวนนท์ แถวเนี่ยมันมีทุกเขตแหละ แต่มันบ่แปง วินก็มีอย่างเก่า แต่ว่าบ่มีคนโดยสาร กาดก็มีอย่างเก่า บ่มีป้อก๊าแม่ก๊า ขายอะหยังก็บ่มีคนซื้อ เพราะเปิ้นบ่หื้อใผออกบ้าน โฮงงานก็หยุด ทำหื้อผู้ตี้ประกอบอาชีพฮับจ้าง บ่ว่าจะเป๋นวินมอไซค์ บ่ว่าจะเป๋นรถแท็กซี่ รวมไปเถิงรถเมล์ รวมไปเถิงอาชีพก๊าขายต่างๆ ประสบปัญหา เดือดร้อน บางต้านนี่แทบจะบ่ได้กิ๋นหยัง ปี้น้องต้านผู้ฟัง ป้อหลวงก็เกยอยู่กรุงเทพฯ ถ้าบ่มีสตางค์นี่อยู่ตึงบ่ได้ บ่ได้กิ๋นหยังกำแล้ว ปี้น้องต้านผู้ฟัง ถ้าบ่มีสตางค์นี่ตึงบ่ได้กิ๋นหยัง ตี้กรุงเทพฯนะ ถ้าใผติดต๋ามข่าวเนี่ยต้านจะหัน บางคนไปฮ้องไปไห้ สตางค์ทุกบาทเนี่ยมีค่าอย่างมากมายมหาศาล สำหรับคนตี้บ่มี จาวเหนือเฮานี่ ล้านนาเฮานี่ เฮาเป๋นผู้ตี้มีจิตใจ๋บุญ เป๋นคนบุญ ปี้น้องต้านผู้ฟังตังหลายเป๋นคนบุญ ด้วยร่มโพธิ์ของพระรัตนตรัย ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายตี้ฮักษายังบ้านยังจอง เพราะบ้านเมืองเหนือเฮาเนี่ยจะเคารพนับถือ ต๊าวจตุโลกบาล ต๊าวจตุโลกบาลนี่คือหยัง ต๊าวจตุโลกบาลคือเทพ หรือเตวดาตี้ฮักษาทิศตังสี่ ต๋ำนานตางพระพุทธศาสนา ต๊าวจตุโลกบาลเป๋นเทพฮักษาบนสรวงสวรรค์ จ๋ำนวนเถิงเจ็ดจั๊นตวยกั๋น ปี้น้องต้านผู้ฟัง ตึงกู้จั๊นกู้จั๊นน่ะ เอามารวมกั๋นมีจื้อฮ้องว่าจตุมหาราชิกาเตวดา และก็ในสรวงสวรรค์แบ่งออกเป๋นสี่ส่วน ซึ่งมีมหาราชตึงสี่องค์ทำหน้าตี้ฮักษาดูแลปกครอง ก็คือต๊าววัตตรัตถะ ต๊าววิรุฬหะ ต๊าวเวสสุวรรณ ต๊าววิรูปักษ์ และมีพญาอินทาธิราชเป๋นราชาธิบดี ต๊าวจตุโลกบาลทำหน้าตี้เกี่ยวกับโลกมนุษย์ ดูแลฮักษาหื้อมนุษย์เฮาตังหลายจาวพุทธเนี่ย และก็บ่ว่าจะเป๋นศาสนาไหน ตี้เป๋นคนมนุษย์ได้อยู่เย็นเป๋นสุข อยู่กั๋นอย่างมีความสุข เปิ้นฮ้องว่าอยู่กั๋นอย่างความสุขและก็สงบเรียบร้อยในโลกมนุษย์ ถ้าเป๋นคนใจ๋บุญ ได้สั่งสมบุญ ได้หื้อกิ๋นหื้อตาน เมื่อต๋ายไป ปี้น้องต้านผู้ฟัง เมื่อต๋ายไปก็จะได้ไปสถิตอยู่ยังเตวโลก อันเนี้ยเป๋นสิ่งตี้ปู่ย่าต๋ายาย ป้อแม่ ครูบาอาจ๋ารย์ สมณะจีพราหมณ์ ผู้เฒ่าผู้แก่ ตี้เปิ้นฮักษาเป๋นขนบธรรมเนียมประเพณีมาจ๋นเถิงเฮาและต้านตังหลาย ผู้ตี้ฮักษาศีลกิ๋นตาน บำเพ็ญกิจ ประพฤติต๋นเป๋นคนดีของสังคมของลูกของหลาน วันพระวันศีล เดือนจีปี๋ใหม่ วันสำคัญ บ่ว่าจะเป๋นข้างขึ้นข้างแรม ก็จะปฏิบัติต๋นเป๋นพุทธามกะ เป๋นศรัทธาตายกตายิกาตี้ดีหื้อกับลูกกับหลาน จ๊างนำละอ่อนลูกเต้าเหล่าหลาน เข้าวัดเข้าวา ฮักษาศีล ปฏิบัติธรรม หรือว่าฟังเตสน์ เปื้อสิ่งตังหลายตังหลายตี้ทำนี้ จะได้เป๋นแบบหื้อกับละอ่อน เขาจะได้เฮียนฮู้ เป๋นก๋านฝึกปี้น้องต้านผู้ฟัง หื้อละอ่อนตังหลายนั้นมีความฮู้และก็เคยชินกับสิ่งตังหลายตี้เฮาทำ เขาจะได้เป๋นคนดีเหมือนปี้น้องตังหลายตี้ฟังรายก๋านอยู่ขณะนี้ ต้านตังหลายนี้ได้จื้อว่าเป๋นคนดี เป๋นผู้ตี้ฮักษาขนบธรรมเนียมจารีต จากบรรพบุรุษ จากป้อจากแม่ จากปู่ย่าต๋ายาย เป๋นคนตี้ใจ๋บุญ หื้อตานบ่ขาด ทะนุบำรุงพระพุทธศาสนาเปื้อหื้อเจริญรุ่งเรืองสืบไปปายหน้า กำว่าปายหน้านี่ก็คือ สืบไปเถิงลูกเถิงหลานเถิงโหลนเถิงเหลน ปี้น้องต้านผู้ฟังเขาได้ฮู้ได้หัน ว่าสมัยป้อแม่ปู่ย่าต๋ายายเฮา โอ้ เปิ้นแป๋งอันนั้น เปิ้นทำอันนี้ เปิ้นได้ร่วมกั๋นกิ๋นกั๋นตานสร้างศาสนวัตถุ อันเป๋นสิ่งตี้พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์เปิ้นได้อยู่อาศัยเปื้อค้นหาพระธรรมวินัย ค้นหาธรรมะ เอามาบอกมากล่าวหื้อปี้น้องประดับสติปัญญา เนี่ย ด้วยความตี้เฮาเป๋นคนตี้มีใจ๋บุญ ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังตังหลาย รวมเถิงปี้น้องจาวเหนือล้านนาเฮา ต่างคนต่างเป๋นคนใจ๋บุญ เป๋นคนดีของลูกของเต้า เป๋นคนดีของป้อของแม่ เป๋นคนดีของวัดของวาของสังคม ของบ้านของเมืองของประเทศชาติ เฮาจึงรอดป๊นจากวิกฤต โรคโควิดมันมาวิด ตัดปี้น้องจาวพุทธตังหลาย มันเว้นหื้อ เพราะเฮาตังหลายเป๋นผู้ตี้มีต๊าวจตุโลกบาล หรือว่าต๊าวตังสี่นี่ มาดูแลฮักษา ดูแลฮักษา เปื้อหื้อปี้น้องต้านผู้ฟังคนดีตังหลาย มีความเป๋นสิริมงคล เป๋นประจ๋ำทุกปี๋ใหม่ ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกกิจกรรมตี้เฮามีงานประกอบก๋านกุศลทำบุญต่างๆ ก็จะมีก๋านโอกาสถวายเครื่องบรรณาการเถิงต๊าวตังสี่ ตี้เขาว่าขึ้นต๊าวตังสี่ ขึ้นต๊าวตังสี่น่ะ มีคนมาหาป้อหลวงหลายเตื้อแล้ว ป้อหลวงขอไปขึ้นต๊าวตังสี่กำเต๊อะ เฮาว่า เออ เอาคนอื่นมาขึ้นเต๊อะ เฮาขึ้นบ่ได้ ตั๋วเฮาใหญ่ เปิ้นโอกาสขึ้นต๊าวตังสี่ และคนเฮาเปิ้นฮ้องง่ายๆ ว่าไปขึ้นต๊าวตังสี่กำเต๊อะ ขึ้นแต๊บ่ได้ มันตั๋วเฮาใหญ่เนาะ ด้วยเฮามีต๊าวจตุโลกบาลเนี่ย ปี้น้องต้านผู้ฟัง คุ้มครองฮักษา โรคโควิดก็เลยวิดไป หมอกควันก็ดีขึ้นละ เพราะช่วงก่อนมันมีฝน ช่วงนี้ฝนมาละ ปี้น้องต้านผู้ฟัง แล้วก็ 2 วันตี้ผ่านมานี่ฮ้อน มันตึงฮ้อนแต๊ฮ้อนว่า ออกบ้านตึงบ่ได้ ปี้น้องต้านผู้ฟัง ก็ยังมาเอ็นดูอี่ป้ออี่แม่ ตี้เปิ้นอยู่บ้านนอก อยู่ต๋ามแพร่กต๋ามป่า อยู่ต๋ามไฮ่ต๋ามสวน มันบ่มีแอร์เนาะ ถ้าบ่มีห้องแอร์นี่อยู่ตึงบ่ได้ มันฮ้อนเกิน ต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าอากาศมันเปลี่ยนแปลง มันเปลี่ยนไปติ๊กๆ อากาศนะ กำเดียวก็ฮ้อน กำเดียวก็หนาว กำเดียวก็อย่างนึ่ง กำเดียวอย่างนึ่ง ฝนก็อย่างเดียวกั๋น กำเดียวก็ตก กำเดียวก็หาย เดี๋ยวก็ตกมาหาหน้อยเดียว หมอกจับๆ ยางๆ เนี่ย ระวังสุขภาพ กิ๋นอาหารสำคัญตี้สุด อาหารสุกๆ ดิบๆ แต่วานี้ได้ฟังข่าว เป๋นว่าไอ้สุราเนี่ย ปี้น้องต้านผู้ฟัง สุราหรือว่าเหล้า เบียร์ก้าหยังตังหลายเหล่าเนี้ย เปิ้นบ่หื้อขายมาเป๋นเวลาเป๋นเดือนป๋ายปู้น มีคนต๋ายจัดหลายว่ะ มันน่าจะจัดเป๋นวิตามินกั๋นอย่างใด บ่ได้กิ๋นแล้วต๋ายไปจัดหลายคนอะ ปอหลวงฟังข่าวตะวานี้นะ มาหันตะวาเนี่ย โอ้ น่าบุญปี้น้องล้านนาจาวเหนือเฮา ตั้งแต่ต๋อนล่างมาจ๋นเถิงต๋อนบน จ๋นเถิงบ้านเฮา ปี้น้องคนฟังตังหลายเนี่ย น่าบุญแต๊ๆ ตี้เฮามีเต๊าตังสี่ หรือเต๊าจตุโลกบาล มีพระสยามเทวาธิราช มีเตปาฮัก เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง แล้วก็พระรัตนตรัยเนี่ยมาคุ้มครองฮักษาเฮา บุญปารมีครูบาอาจ๋ารย์เจ้า เถระครูบาอาจ๋ารย์เปิ้นก็มาปกหุ้มคุ้มครองฮักษาหื้อรอดป๊นจากวิกฤตนี้ แล้วก็จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง เฮาจะต้องถวายเครื่องบรรณาการหื้อเต๊าจตุโลกบาล หรือว่าเต๊าตังสี่เนี่ย เมื่อเดือนเมษาตี้ผ่านมาเปิ้นขอเลื่อน ขอยก ขอย้ายปี๋ใหม่ วันจะขานล่อง วันพญา วันจะขานล่อง วันเน่า วันพญาวัน วันปากปี๋ปากเดือน เปิ้นขอเลื่อนขอย้ายไป ด้วยเหตุผลว่าโรคโควิดมันก่ำลังระบาด มันก่ำลังเข้ามาเต็มตั๋วมันเลยอะ มันก้าจะล้าง จะล้าง ถ้าคนใดติดคนใดเป๋นแล้ว ฮักษายาก ถ้าบ่กำกิ๋น บ่ฟังกำหมอ บ่ปฏิบัติตน บ่ถูก บ่กักกั๋น บ่กักตั๋วเก่า ต๋ายแน่นอนเลยนะ ปี้น้องต้านผู้ฟัง หันในเฟซอะ ห่อหุ้มอย่างดี ใผตึงบ่ใก้ ก่อนจะเข้ายุบเข้าหามนี่ ขนาดอยู่ในพลาสติกห่อจั๊นแล้วจั๊นแถมนะ ฉีดยาก่อนโลด ใส่ถุงมือแล้วใส่ถุงมือแถมเข้าไปยุบ ยุบแล้วก็พ่นยาตวยแถมโลด ดู มันร้ายแรงขนาดนั้น อันเนี้ยเปิ้นก็เลยยกย้ายค้ายปี๋ใหม่ไป บางตี้บางแห่งเปิ้นก็ขึ้นเต๊าตังสี่อยู่ เป๋นก๋านถวายเครื่องบรรณาการเถิงเตพ เต๊าจตุโลกบาลอันมีพญาอินทาธิราชเป๋นราชาธิบดีเนาะ ได้ถวายเครื่องบรรณาการเถิงเปิ้น มันเถิงไขว้ เถิงขวบเถิงปี๋ละ เพราะว่าตางเหนือล้านนาเฮาเนี่ยจะนับเอาเดือนเมษาเนี่ยเป๋นเดือนแรกของปี๋ ก๋านเปลี่ยนปี๋นะ บางคนอายุ 61 เนี่ย พอเถิงเดือนเมษา 61 หายไปละ 62 มาแตนอย่างนี้เป๋นต้น เมื่อเปิ้นเลื่อนไป ปี้น้องต้านผู้ฟัง เมื่อใดเถิงคาตี้เปิ้นบอกว่า เออ เฮาสมควรตี้ทำต๋ามประเพณีนั้นเน่อ ขอสมมุติว่าเดือนเนี้ย เอ้า เป๋นเดือนจี๋ปี๋ใหม่ เพราะว่าในช่วงปี๋ใหม่แต๊ๆ เฮาบ่สามารถตี้เยียะได้ เพราะไวรัสโควิดมันระบาดหนัก ก็จะไปลืมถวายเครื่องบรรณาการเถิงเต๊าจตุโลกบาลนะ ตึงสี่องค์ รวมเถิงพญาอินทาธิราช รวมเถิงยมบาล รวมเถิงเตปาฮัก ผีหอผีเฮือน อย่างใผบ่ได้เลี้ยงผีปู่ย่า มันไปเลี้ยงบ่ได้ไง โรคโควิด ก็ปากั๋นเลี้ยงเนี่ย ก็ยังบ่แน่นะ ปี้น้องต้านผู้ฟัง เฮาจะไปไว้วางใจ๋ว่า โอ้ บ้านเฮา เจียงใหม่เฮาตึงมีละเนาะ จะไปประมาทบ่ได้ มันเหมือนกับโรคห่ากิ๋นไก่อะ ปี้น้องต้านผู้ฟัง ยังละอ่อนบ่าเดี่ยวเขาโม้หรอก ถ้าอย่างเฮาเนี่ย ประมาณ 50-60 ปี๋ผ่านมาเนี่ย ห่านี่มันจะลงกิ๋นไก่ ถ้ามันลงบ้านไหนนี่นะ ปี้น้องต้านผู้ฟัง ไก่จะหมดเป๋นเล้า เป๋นเล้า เปิ้นฮ้องว่าห่ากิ๋นไก่ ห่ากิ๋นไก่ ไก่หมดไว้เป๋นเล้า เป๋นเล้า นะ หลายตี้หลายแห่ง แล้วเปิ้นเอาอะหยังมาแก้ ปี้น้องต้านผู้ฟัง เปิ้นเอาอะหยังมาแก้ บ่หื้อห่ากิ๋นไก่ เปิ้นเอาอะหยังมาแป๊มันเนี่ย เปิ้นเอาข้าวพระเจ้า ปี้น้องต้านผู้ฟัง ฮู้จักข้าวพระเจ้าบ่ ข้าวตี้เปิ้นเอาไปใส่บาตรตี้วัด มันจะมีอยู่ มันจะมีอยู่ มันจะมีอยู่อันนึ่ง ตี้เปิ้นเอาไปถวายพระเจ้า เอาไปถวายหน้าพระเจ้า หรือว่าข้าว 49 ก้อนน่ะ ตี้ป้ออาจ๋ารย์เปิ้นโอกาสเวนตานน่ะ อันนั้นน่ะ เปิ้นจะลู่กั๋น ปี้น้องต้านผู้ฟัง เปิ้นจะลู่กั๋นขนาดเลย ลู่แล้วเอาไปเนี่ยหยัง เอาไปตากแห้ง ปี้น้องต้านผู้ฟัง เอาไปตากแห้ง เอาไปผสมกับข้าวเย็นบ้านเฮา ข้าวตี้เฮากิ๋นบ่าเสี้ยง เอามาคั่ว เอาข้าว 49 ก้อน หรือว่าข้าวพระเจ้าเนี่ยมาคั่ว แล้วเอาไปอ่อยต๋ามเล้าเป็ดเล้าไก่ ปี้น้องต้านผู้ฟัง ไก่ก็กิ๋นพ่อง เป็ดก็กิ๋นพ่อง ห่านก็กิ๋น อะหยังก็กิ๋นไปพ่อง มันแป๊ขึด ห่าบ่ลงกิ๋นไก่ ห่ามันเว้นไป ปี้น้องต้านผู้ฟัง คนนี้คนสมัยก่อนนะ ต๋ามความเจื้อของเปิ้น แต่มาสมัยยุคปัจจุบันนี่ เปิ้นจะมีวัคซีนไปแจกไปจ่าย ถ้าไก่ใผเป๋นห่า ไก่ใผเหงา ไปบอกหื้อหมอ หมอจะเอาวัคซีนหื้อมาหยอดปากไก่ หยอดต๋าไก่ ไก่อะ สมัยก่อนมันบ่ใจ้มี เปิ้นก็เอาข้าวเย็นวัดเนี่ย เอาข้าวในบาตรพ่อง ข้าวก้นบาตรพ่อง ข้าวในบาตรพระเจ้าปู้นเนาะ บ่ใจ้ข้าวตี้ตุ๊เจ้าเปิ้นบิณฑบาตนะ บ่ใจ้นะ ไปลู่เอาตุ๊เจ้าเดี๋ยวเปิ้นบ่ได้กิ๋นข้าว ข้าวตี้เปิ้นเอาไปตานใส่บาตร ลาถวายพระเจ้า ตี้พระอาจ๋ารย์โอกาสเวนตานข้าว 49 ก้อนน่ะ เอาไปตากแห้ง แล้วก็มาเปาะมาป๋นมาฮอมกั๋นกับข้าวบ้านเฮา ถ้าเฮาได้มาบ่นักก็เอามาคั่วมาอ่อยต๋ามเล้าเป็ดเล้าไก่ ทำหื้อห่าบ่ลงกิ๋นไก่กิ๋นเป็ด ไอ้ไวรัสโควิดนี่เหมือนกั๋น เหมือนกับห่า ปี้น้องต้านผู้ฟัง ถ้าคนใดคนนึ่งติดเนี่ย ถ้าใผสังเกตฟังข่าวเนี่ย สมมุติว่ามีคนคนนึ่งติด เป๋นโรคโควิดเนี่ย แล้วนั่งรถคันนั้นเนี่ย คนตึงคันน่ะโลด ปี้น้องต้านผู้ฟัง มีกี่คนกี่คนตี้ได้นั่งรถคันนั้นน่ะ ก็จะต้องถูกกักตั๋วหมด เพราะได้สัมผัส ได้อยู่ใก้ ได้ฮู้ ได้หัน เฮาจะฮ้องได้ว่าโรคนี้มันมากับอากาศก็ว่าได้ ปี้น้องต้านผู้ฟัง มันมาตางอากาศ มันมาตางลมหายใจ๋ ก็มีโอกาสได้เปิดฟังวิทยุ ได้ฟังรายก๋านนึ่ง เปิ้นก็บอกว่าอัน ไอ้ผ้าหน้ากากนี่นะ ตี้เฮาหันเปิ้นปิดกั๋นเนี่ย แล้วถ้าอู้เถิงป้อหลวงต้านนี่ ป้อหลวงบ่ชอบปิด แล้วตึงไปไหนเน่อ ตึงบ่ลงเฮือนกำแล้ว เพราะเฮาบ่ชอบปิดหน้ากาก ถ้าปิดแล้วมันอิด เมื่อเฮาบ่ปิดหน้ากาก เฮาตึงบ่ลงห้อง บ่ออกห้องกำแล้ว ออกห้องก็พ่นน้ำยาเจลล้างมือ เข้ามาก็พ่นน้ำยา อยู่ในห้องเขียนหนังสืออย่างเดียว แล้วก็นอกจากห้องก็ไปหาหมอ ก็ด้วยความระมัดระวังนะ เนี่ยมันร้ายแรง ปี้น้องต้านผู้ฟัง ดูประเทศตี้เปิ้นบ่ฟังกั๋นน่ะ อันนี้ประเทศไทยเฮานี่มีความสมัครสมานสามัคคี สมกับ วีรบุรุษ คนสมัยก่อนนี่เปิ้นกล่าวขานไว้ ว่าคนไทยเฮานั้น ถ้าบ่มีความสมัครสมาน บ่มีความสามัคคีกลมเกลียวเป๋นนึ่งเดียวกั๋น บ้านเมืองเฮานั้นจะอยู่บ่ได้ มีตั๋วอย่างหื้อหัน คือสมัยแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟังลองไปดูแผนตี้โลก ตึงวันนี้มันกิ่วขนาดแผนตี้โลกของประเทศไทยเฮาเนี่ย กิ่วไปกิ่วไปกิ่วไป ผ่อมันฮูปขวาน สมัยแต่ก่อนมันกว้าง เพราะหยัง เพราะคนแต่ก่อนเปิ้นบ่สามัคคีกั๋น บ่ฮักกั๋น บ่อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง คนในสมัยยุคนั้น โดยแยกเป๋นเผ่าเป๋นพันธุ์ มีตึงเขมร มีตึงจีน มีตึงฮ่อ มีตึงไตใหญ่ไตเล็ก มีสะป๊ะสะเปด จากต๋ำนานประวัติตี้เปิ้นเล่าขานมาเนี่ย ก็เลยแตกความสมัครสมานสามัคคีกั๋น ก็เลยเสียแผ่นดินไปทีละน้อย ทีละน้อย แล้วมาปัจจุบันเนี่ย คนไทยเฮาทุกคนต่างก็เป๋นคนดีเหมือนกั๋นหมด มีความสมัครสมานสามัคคี ขนาดโรคโควิดมันตั้งท่าเข้ามาประเทศไทยเต็มตี้มันแต๊ๆ ก็ยังสามารถหลุดล่อนมาได้จ๋นเถิงวันเนี่ย บ่ใค่มีละ ลดน้อยลงไป แต่ความยากจ๋นเนี่ย ปี้น้องต้านผู้ฟัง มันตึงมี กว่ามันจะแก้ไขได้บ่ใจ้ง่ายๆ กำว่าความยากจ๋น แก้วแหวนเงินคำ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่มีตี้มา ถ้าเฮาบ่มีรายได้ เฮาจ่ายไปตึงวันตึงวันมันเสี้ยงหรอกนะ สมัยแต่ก่อนนี่เขาว่า โอ้ ใค่ได้หยังก็เอาเต๊อะ อยากหยังก็กิ๋น บ่มีก็เดี๋ยวก็เซาะแถม แล้วมายุคปัจจุบันมันไปยากกั๋น อย่างสมัยก่อนบ่ใจ้ได้อะ อย่างคนปี้น้องตางกรุงเทพฯ เนี่ย นึ่งจะต้องเสี้ยงเพิ่มก้าน้ำ สองจะต้องเสี้ยงเพิ่มก้าไฟ อันตี้สามเรื่องบ้านเจ้าเนาะ อันตี้สี่จะกิ๋นทำเนาะ จะเอาตี้ไหนมากิ๋น เพราะบ่ได้ยากกั๋น จะไปขอใผ ปี้น้องต้านผู้ฟัง สมัยตี้ป้อหลวงอยู่แต่ก่อนน่ะ มันเศรษฐกิจยังบ่อย่างอี้น่ะ ถ้าเฮาซื้อผักกาดเหียมัดนึ่ง 5 บาทนี่เนาะ ยังบ่มีใผเจื้อนะ เฮามาอู้ต๋ามเจียงใหม่ แต่ก่อนเฮาอยู่กรุงเทพฯ เฮาซื้อผักกาดมัด 5 บาท ซื้อบ่ถูกเข็มเหียตั๋ว 5 บาทเหมือนกั๋น แล้วก็เอามาต้มใส่กั๋นนั่น ปี้น้องต้านผู้ฟัง หาล้างผักกาดเด็ด เด็ด เด็ด เหมือนเฮาจะเอาจอแก๋งเนี่ย แต่มันมีพริกกะปิเกลือหยังอะ เฮาก็ต้มกับปลาทูเก็มมัน มีพริกขี้หนูก็เด็ดๆ พริกขี้หนูเข้าใส่ เหลือมาอั้นก็โขกๆ พริกขี้หนูกับหอมกระเทียมนี่ กิ๋นกับผักกาดต้มปลาทูเก็ม ซื้อข้าวได้ 10 บาท กิ๋นได้วันค่ำโลด ปี้น้องต้านฟัง ในสมัยก่อน เมื่อปี๋ 40 42 43 44 45 แล้วถ้าเฮามีเงินสักบาทเนี่ย เฮาจะไปขอหยังใผตึงบ่ได้ เพราะเฮาบ่ฮู้จักใผ ตึงเปิ้นตึงเฮาอะ ปี้น้องต้านผู้ฟัง จะไปเปิ้งใผได้ ฮั้วติดกั๋นยังบ่ฮู้จักกั๋น แล้วมันมีอยู่อย่างนึ่ง คนตางภาคกลางภาคปุ้นเนี่ย เปิ้นบ่เก็บกิ๋นผักต๋ามไฮ่ต๋ามสวนอย่างเฮา ป้อหลวงไปหันบอนน่ะ โห เอาบอนปาดบอนเอามาผึ่งตากหม่องหื้อมันยาวแห้ง ยาวมาหื้อพอดีเนี่ย แล้วก็เอามาแก๋งบอน ปี้น้องต้านผู้ฟัง เอามาหั่นใส่ เอ้า ขอจิม เออ จิมก็นั่นแย้ม เริ่มมีคนแก๋งบอน ตั้งแต่ปี๋ 2540 มาละ ผักแคบผักหยังเนี่ย มันบ่ใจ้งามอย่างตางบ้านเฮา ผักแคบตางใต้ ตางกรุงเทพฯ ใก้ทะเลซ้ำฮ้าย ใบงอก็งอกกะแงก แต่ว่ามันมีผักแคบสองอย่าง มีผักแคบปู๊ ผักแคบแม่ ตี้มันงามเหลือเปิ้นคือผักบุ้งต๋ามหนองต๋ามหยังเนี่ย แล้วถ้าไปอยู่อย่างนั้นแล้วกิ๋นอย่างนั้นตึงวันมันอยู่บ่ได้ เนี่ย ปี้น้องล้านนาเมืองเหนือตั้งแต่ต๋อนล่างเถิงต๋อนบนเฮาเนี่ยเป๋นผู้ตี้มีบุญ สาธุในบุญนั้นพร้อมเพรียงกั๋น บ่เดือดร้อนเหมือนเปิ้น ตางภาคอื่นๆ ต๋ามข่าวตี้เฮาหัน บางพ่องนี่ โอ้ ป้อมมีกิ๋น แม้แต่ตี้อยู่อาศัยก็อยู่บ่ได้ เพราะว่ามีสตางค์หื้อเปิ้น จะกิ๋นก็ยังบ่มีนะ ฆ่าตั๋วต๋ายไปเนี่ย หยังไปสะปะสะเปร็ด ก็มีปัญหาทุกด้านเลย ลองดูข่าวผ่อเต๊อะ ปี้น้องจาวเหนือเฮายังบ่อย่างหั้น เพราะเฮามีพระพุทธศาสนา เฮาเป๋นจาวพุทธ เฮามีพระพุทธ พระธรรม พระสงฆ์ มีป้อแม่ มีบรรพบุรุษครูบาอาจ๋ารย์ มีผีปู่ย่าอาฮัก มีผีหอผีเฮือน มีเตปาฮักโตยคุ้มครองฮักษา ก็หื้อทุกคนมีสุขภาพสมบูรณ์แข็งแรง และระวังเรื่องอาหารอย่างเดียว เพราะอากาศมันฮ้อน ฮ้อนขนาด ปี้น้องต้านผู้ฟัง อย่าเพลินถือว่าเงินนั้นเป๋นใหญ่ จิตใจ๋เหนือสิ่งใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋คนเฮาทุกคน ว่ายวนเพราะผลของกรรม คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปเพลิน จะไปถือว่าแน่ เพราะว่าเฮามีสตางค์นะ คนตี้มีสตางค์กับบ่มีสตางค์ ตึงวันนี้ค่ามันเต้าเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง 4 ทุ่มก็ลองบ่เข้าบ้านก่ะ เตียวถนนวางๆ โดนเยียบ เปิ้นห้ามอันนั้นห้ามอันนี้ ก็จ๋ำเป๋นต้องปฏิบัติต๋ามกั๋นหมด เวลาต๋ายเป๋นโรคร้ายเข้ามา ใผก็บ่ใก้อย่างเดียวกั๋น เพราะฉะนั้นสิทธิของคนเฮานี่มันจะเต้ากั๋นนะ ปี้น้องต้านผู้ฟัง ตี้เฮาวัดกั๋นบ่ได้ ตี้มันเป๋นสิ่งตี้ล้ำค่าตี้สุดของคนเฮาคือจิตใจ๋ จิตใจ๋เฮาจะงาม จิตใจ๋เฮาจะดำ จิตใจ๋เฮาจะสูงส่ง หรืออย่างใดอย่างใดเนี่ย มันมองกั๋นออก ปี้น้องต้านผู้ฟัง ผ่อกั๋นออก จะมีความสุข หรือว่าจะมีความตุ๊กข์ มันอยู่ตี้ใจ๋นะ ถ้าเฮาปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮามีอยู่ตึงวันตึงวันเนี่ย เฮาก็มีความสุขได้ ปี้น้องต้านผู้ฟัง บ่ต้องเลย ขอเฮาได้อยู่อย่างเปิ้น ได้กิ๋นอย่างเปิ้น ถ้าเฮาชอบเยียะก๋านทำงาน เป๋นต้นว่าเฮามีอาชีพใดอาชีพนึ่ง เฮาได้เยียะต๋ามใจ๋เฮา ของอย่างนี้มันต้องเยียะต๋ามใจ๋ตี้เฮาชอบก่อนนะ ปี้น้องต้านผู้ฟัง ฝืนใจ๋ตั๋วเก่าบ่ใจ้ได้ สิ่งตังหลายตี้กล่าวมานี้เปิ้นฮ้องว่าเป๋นผลของกรรม ผลของกรรมของใผของมัน เฮาบ่สามารถตี้จะฮู้ได้ว่าเมื่อในอดีตชาตินั้นเฮาเป๋นอะหยัง เฮาได้ทำอะหยังไว้ เฮาจะยากดีมีจ๋น เฮาบ่สามารถตี้ยังฮู้ได้ แต่พิจารณาเถิงได้ ปี้น้องต้านผู้ฟัง เถิงได้อย่างใด เอ้า โอ้ กูเกิดมาจาตินี้ อันนั้นกูก็มี อันนี้กูก็มี ตี้หมอนั่นยังมี หมอนั่นยังได้อะ หมอนั่นถูกหวยรางวัลตี้นึ่ง หมอนั่นถูกหวยรางวัลตี้สองเนี่ย ทุก เดี๋ยวสักวันเนี่ยดังละ จะต้องมีคนถูกหวย ประกาศข่าวกั๋นสนั่นละ เนี่ย มันจะได้ว่าถูก กูซื้อแต๊ซื้อว่ายังบ่ถูก มันเป๋นบุญใผบุญมันตี้สั่งสมไว้ เมื่อในอดีตชาติ บางคนเกิดมาบ่ต้องเยียะก๋านทำงานหยังสักอย่าง เปิ้นก็รวยละ รวยตั้งแต่เป๋นละอ่อนละ เปิ้นฮ้องคุณชาย คุณหนู คุณหญิง เนี่ย ตั้งแต่เป๋นละอ่อนละ เพราะว่าป้อแม่ร่ำรวย เขาก็ได้มาเกิดในตระกูลตี้คนร่ำคนรวย ร่ำรวยตั้งแต่เป๋นละอ่อน บ่ต้องได้เยียะได้หา อันนี้เป๋นนาบุญ เป๋นผลของกรรมจากก๋านกระทำในอดีตชาติ หื้อเฮาปอใจ๋ในสิ่งตี้เฮามี ปี้น้องต้านผู้ฟัง ยินดีในสิ่งตี้เฮามีอยู่เนี่ย ตุ๊กข์ บ่ได้กิ๋น บ่ได้มีใผมาต๋ามไฟส่องต๊อง ได้นุ่งเสื้อนุ่งผ้า เฮาก็ได้นุ่งกับเปิ้น เปิ้นมีก๋านมีงานตี้ไหนก็ได้ใส่เสื้อใหม่ไปกับเปิ้นเนี่ย ก็ปอละ กิ๋นอะหยังบ่กิ๋นหยัง เฮากิ๋นเปื้อเฮาอยู่ลูก เปื้อหื้อมีจีวิตอยู่ไปแหมวันเนี่ย ปี้น้องต้านผู้ฟัง จะไปซีเรียสมันหยัง อันนี้ก็ขอนำมาฝากเน่อ ในช่วงโควิดระบาดหนักเนี่ย บ่ต้องเดือดร้อนตกใจ๋หยัง เพราะเฮาเป๋นจาวพุทธ เฮามีความสมถะ เอาจิตใจ๋ตั้งมั่นอยู่ในศีลธรรม ธรรมะอันเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้านั้นเป๋นเครื่องประดับสติปัญญา ตี้เฮาไปฟังเตสน์ ไปฟังธรรม ไปวัดครูบาอาจ๋ารย์เปิ้น สัมโมทนียคาถาเปิ้นอู้เปิ้นกล่าวหื้อฟัง เฮาจะเจื้อบ่เจื้ออยู่ในเฮาโลด ปี้น้องต้านผู้ฟัง เฮาก็หยิบยกเอาส่วนใดส่วนนึ่งตี้มันคล้ายคลึงกับก๋านประกอบสัมมาอาชีพของเฮามาปฏิบัติ แล้วมันจะมีผลขึ้นมา ถ้าอู้เถิงความทั่วไปนี่ อย่างป้อหลวงนี่บ่ใจ้เจื้อนะ สิ่งตังหลายเหล่านี้ สมัยก่อนนี่บ่เจื้อกั๋นแล้ว บ่ล่ำฟังใผ แต่เฮามาเจื้อต๋อนตี้เปิ้นบอกว่าทำไปเต๊อะ สั่งสมไป ทำไปเรื่อยๆ เปิ้นมีก๋านมีงานตี้ไหน เฮามีสตางค์ก็เอาแฮงไปฮอม หื้อมีจิตใจ๋งาม จิตใจ๋ดี เผื่อแผ่ มีเมตต๋า นะ อยู่อย่างใดอย่างอั้น นะ ครูบาอาจ๋ารย์เปิ้นสอนอย่างนี้ลูก ทำไปเต๊อะความดี นะ แล้วสิ่งดีๆ ตังหลายเหล่านั้นน่ะ มันจะมาตอบมาแตนเฮาวันหน้า ปี้น้องต้านฟัง เรื่องนี้มันมีแต๊ จากเป๋นละอ่อนมาจ๋นเถิงปัจจุบันอายุ 60 ป๋ายเนี่ย เฮาเถิงฮู้ว่าบางทีเฮาตุ๊กข์ เฮายาก เฮาบ่มีกิ๋น มันก็มีมา บางทีเฮาก็มีความปอดีเหมือนกั๋นนะ มีความจ๋ำเป๋นใค่ได้อันนั้น ใค่ได้อันนี้ มันก็ได้มา อย่างนี้เป๋นต้น เพราะว่าบุญตี้เฮาสั่งสมไว้ อันเนี้ยเอามาฝากกู้ฟังปี้น้องต้านผู้ฟัง คนเฮาทุกคนมีความดีงามบ่ใจ้ตึงหมด จะต้องมีข้อบกพร่องเป๋นธรรมดา เฮาทุกคนจะต้องยอมฮับ ปี้น้องต้านผู้ฟัง ยอมฮับ คือความจริงอะ ยอมฮับความจริง และก็มองหาทุกคนตึงสองแง่ มองตึงแง่ดี มองตึงแง่บ่ดี บ่ใจ้ไปเหมาเอาเปิ้นบ่ดีหื้อหมด อันใดอันใดก็ว่าเปิ้นบ่ดีหื้อหมด ถ้าเฮามีอคติอย่างนั้นน่ะ ปี้น้องต้านผู้ฟัง บ่ว่าจะประกอบกิจก๋านหยังก็บ่มีความสำเร็จ บ่มีความสำเร็จ มันเป๋นธรรมดาของคน มันต้องมีตึงดี มีตึงบ่ดี อยู่คะกั๋น ในสังคมชุมชนไหนมันต้องมีอย่างนี้หมด และประก๋านสำคัญคือคนเฮาทุกคนต้องฮู้จักบังคับตนเอง เฮาจะต้องฮู้จักบังคับตนเอง ปี้น้องต้านผู้ฟัง ถ้าใผป่อยตั๋ว ป่อยตนเองไปต๋ามบุญต๋ามกรรม เออ จะได้ต๋ายจ้าง แต่บ่ เฮ้ย แม่นหยังจะเกิดมันเกิดนี่นะ ป่อยมันไปเลย ใค่เยียะหยังก็เยียะ ใค่ไปไหนก็ไป ใผว่าหยังก็บ่ฟังนี่นะ เปิ้นฮ้องว่าป่อยตั๋วป่อยใจ๋ไปต๋ามบุญต๋ามกรรม ครูบาอาจ๋ารย์ต้านกล่าวว่า คนผู้นั้นจักหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ ปี้น้องต้านผู้ฟัง แต่บางอย่างเฮาบ่สามารถตี้ทำคนเดียวได้ อันนี้ครูบาอาจ๋ารย์เปิ้นเอาหลักความจริงมาอู้นะ อันอย่างหลายๆ อย่างเนี่ยเฮาอาจทำคนเดียวได้สำเร็จ แต่หลายๆ อย่างเฮาบ่สามารถตี้ทำอะหยังคนเดียวได้ มีจีวิตตี้ขาดคุณธรรม ผู้ใดมีจีวิตอยู่ตึงวันตึงวัน แต่จิตใจ๋บ่เป๋นศีลบ่เป๋นธรรม บ่มีคุณธรรมอยู่ในจิตในใจ๋ ในจีวิตของคนคนนั้นย่อมขาดความสุข เพราะว่าความสุขนั้นมันจะอยู่คู่กับความตุ๊กข์ เหมือนกับว่าอยู่ในโลกเนี้ยขาดอะหยังอย่างใดอย่างนึ่งอะ ปี้น้องต้านผู้ฟัง อุปมาเหมือนว่าคนเฮาตึงวันเนี่ย เปรียบเหมือนโลก โลกกับตะวัน หรือพระอาทิตย์พระจันทร์มันจะเป๋นของคู่กั๋น จะต้องเป๋นของคู่กั๋น จะต้องมีเมื่อคืน จะต้องมีเมื่อวัน ถ้าโลกขาดดวงตะวันหรือพระอาทิตย์มันก็มืด วันค่ำคืนฮุ่งอะ คนเฮาก็อย่างเดียวกั๋น มันก็จะต้องมีความสุขความตุ๊กข์ มีความกึ๊ดสร้างสรรค์และบ่สร้างสรรค์ ถ้ามีสักอย่างนี่เปิ้นฮ้องว่าเป๋นคนตี้ไร้ทิศทาง ก็คือคนบ้า คนบ้า มันต้องบ่กึ๊ดหยังละ คนบ้านี่บ่กึ๊ดหยังแล้ว แค่หลับไหนมันก็นอนหั้นน่ะ ลองสังเกตผ่อเต๊อะ คนบ้า บางทีก็นอนเหียต๋ามศาลา หน้าวัด ศาลาหน้าพระเฮียว ศาลาสามแยก สี่แยก ข้างถนนหนตาง ตี้ไหนตี้มันฮ่ม ถ้ามาคลำมันก็นอนอะ เปิ้นฮ้องว่าคนตี้ไร้ความกึ๊ด ไร้ทิศทาง เพราะฉะนั้นชีวิตของคนเฮาจะต้องปะกับความตุ๊กข์ความสุข มันจะแตกต่างกั๋น ก็คนละน้อย ปี้น้องต้านผู้ฟัง อย่างเปิ้นคนรวยนี่เปิ้นก็ตุ๊กข์เหมือนกั๋น มีสตางค์ มีสตางค์นักหนาปาป้านแต๊ ใค่ไปไหนก็ไป รถอะหยังก็มีบ้านนั้นหมด แต่เป๋นตุ๊กข์ตางใจ๋ อย่างเฮานี่เฮามีหยังเฮาก็สบายใจ๋ กิ๋นได้ก็นอนหลับ เฮาบ่ต้องกึ๊ดหยังละ เฮาบ่ต้องกึ๊ดหยัง กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีและกรรมบ่ดี กำว่าจิตวิญญาณคือสิ่งตี้อยู่ในร่างกายของคนเฮา ตี้เฮาอู้ได้ กึ๊ดได้ ทำได้เนี่ย ปี้น้องต้านผู้ฟัง ไปไหนไปไหนก็เอิ้นใส่กั๋นเนี่ย ก๋ายไปก๋ายมากิ๋นข้าวแล้วกา สบายดีก่อ เนี่ย ยิ่งบ่าเดี่ยวบ่ต้องได้เตียวหากั๋นละ อยู่หัวคันไดกดโทรศัพท์ไลน์ผ่อหากั๋นละ เพราะว่าหยัง เพราะว่าทุกคนนั้นมีจิตวิญญาณ จิตวิญญาณนี้อยู่ในร่างกายของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์โบราณนักปราชญ์ราชบัณฑิตเปิ้นก็เลยบอกว่าจิตวิญญาณคือสิ่งตี้สิงอยู่ในร่างกายของคนนะ ในขณะตี้เฮายังมีจีวิตอยู่ ถ้าหากว่าเมื่อใดวันไหนตี้คนเฮานั้นเสียจีวิตลง จิตวิญญาณถึงจะออกจากร่างเล่ร่อนไปหาตี้เกิดใหม่ ปี้น้องต้านผู้ฟัง ตี้เฮาเป๋นคนได้ตึงวันเนี่ย บางคนก็งาม บางคนก็บ่งาม บางคนก็เป๋นง่อย บางคนก็พิการเนี่ย บางคนก็เป๋นขี้เหล้า บางคนก็เป๋นขี้ยา บางคนก็ โอ้ หน้าต๋าดีแต๊ดีว่า ล้วนแล้วแต่เป๋นจิตวิญญาณตี้มาอาศัยในร่างกายนั้นๆ ถ้าต๋ายไปก็ร่างกายนั้นก็เป๋นซากศพ เหมือนเฮาทุกคนเนี่ย ถ้าต๋ายไปจิตวิญญาณเฮาก็ต้องออกจากร่างเฮา ทิ้งร่างของเฮาเนี่ยก๋ายเป๋นซากศพ บ่มีใผใค่ได้ ในตี้สุดเขาก็เอาไปเผา ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นดิน ก๋ายเป๋นปุ๋ย คืนสู่ธรรมชาติ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านแถมสี่สถานี ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลาละ ปี้น้องต้านผู้ฟัง ก้อยมาปะกั๋นใหม่ในวันอาทิตย์ วันพูกนี้ บ่ายโมงเถิงบ่าย 3 โมง วันนี้ป้อหลวงสว่าง ธาตุอินจันทร์ ก็ขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นข้าวลำนอนหลับ อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ